เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ มหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ศรัทธาญาติโยม ทุกท่านทุกคนตี้ติดต๋ามฮับฟังรายก๋าน สารธรรมยามมืดยามเจ๊ายามรุ่งอรุณ โดยอาตมาภาพพระมหาสมชาติ ชาตปัญโญ ปัจจุบันได้ธุดงค์ธรรมยาตราเพื่อสนองคุณครูบาอาจ๋ารย์ เดินตางมาเถิงบ้านทุ่งหัวจ๊าง ต๋ำบลทุ่งหัวจ๊าง อำเภอทุ่งหัวจ๊าง จังหวัดลำปูน อยู่ตี้ป่าจ๊าสุสานแห่งนี้ ในค่ำคืนตี้ผ่านมา ปกติก็อยู่ตี้วัดบรรพตสถิตเนาะ สมาทานธุดงค์ก็ได้เดินจากมา ปัจจุบันก็ถือว่าเป๋นผู้ธุดงค์นะ ถือธุดงควัตรปฏิบัติธรรม ศรัทธาญาติโยมท่านสาธุชนทั้งหลาย ปบปะกั๋นวันนี้วันตี้ 4 วันจันทร์ตี้ 4 เนาะ วันจันทร์ตี้ 4 เดือนธันวา 2566 ศรัทธาอี่ป้ออี่แม่ตังหลาย กล่าวย้ำซ้ำเตือนกั๋นทุกวันทุกวันว่าวันเวลามันหยังมาเร็ว มันหยังล่วงไปล่วงไปติ๊กๆ เนาะ เป๋นดังกำตี้พระพุทธองค์ได้ตรัสไว้ ภิกษุทั้งหลาย วันเวลาล่วงไปล่วงไป บัดนี้เธอทำอะไรอยู่ ตักเตือนตั๋วเก่า บอกตั๋วเก่าทุกเวลา หื้อสั่งสมคุณงามความดี ประโยชน์ตนประโยชน์ท่าน ประโยชน์ตนบ่ได้ทำนี่ก็เร่งขวนขวายทำ ประโยชน์ท่านยังบ่ได้ทำเตื้อก็ขวนขวายรีบไขว่คว้ารีบกระทำ เพราะวันเวลามันจะล่วงไปติ๊กๆ ศรัทธาญาติโยมตังหลาย วันตี้ 1 มกรา 2566 จากเข้ามา 11 เดือนกับ 4 วันแล้วเนาะ วันตี้ 1 ธันวาจากเฮามา 3 วันแล้ว วันนี้วันตี้ 4 เดี๋ยวต่อไปก็จะ 5 แล้วก็สุดท้ายสิ้นเดือนสิ้นปี๋ ศรัทธาญาติโยมตังหลาย บางคนกึ๊ดจะทำนั้น กึ๊ดจะทำนี้ กึ๊ดจะไปนั้น กึ๊ดจะไปนี้ แต่สุดท้ายใก้จะหมดปี๋ยังบ่ตันเยียะหยังสักอย่างกำเตื้อนะ จะต้องตักเตือนตั๋วเก่าด้วยกำว่า วันเวลาผ่านไปผ่านไป บัดนี้เฮาเยียะอะหยังอยู่ เฮาทำอะหยังอยู่ สิ่งตี้ต้องก๋านทำ ทำแล้วยัง สิ่งตี้จะเป๋นประโยชน์แก่ตนได้ทำแล้วยังเนาะ เอ้า ศรัทธาญาติโยมปบปะกั๋นแล้ว บางพ่องก็หลับอุตุนอนอุตุ เปิดวิทยุอยู่เนาะ ฟังไปก็บ่เป๋นหยัง บ่ว่าหื้อใผเนาะ ยามเจ๊ามืดอยู่ โอ้ ลุกมาขวดเขตขวดเขต ลกปกปัก เดี๋ยวลูกหลานก็ตื่น หรือว่าอยู่คนเดียว ยามมืดยามเจ๊าก็บ่ฮู้จะลุกมาหยัง ก็นอนไปเนาะ นอนไปก็ฟังไป ลุกมาเดี๋ยวก็หนีไปนอนแหมเนาะ นอนไปฟังธรรมไป ศรัทธาญาติโยมทุกตี้ทุกแห่ง ยินดีต้อนรับเข้าสู่รายก๋านสารธรรมยามเจ๊าเนาะ โดยอาตมาภาพพระมหาสมชาติ ชาตปัญโญ วัดบรรพตสถิต มาปบปะกั๋นแล้วก็บ่แคล้วจะปาศรัทธาญาติโยมทำคุณงามความดีกั๋นสักน้อยก่อน ไหว้พระสวดมนต์เจ๊าโดยสังเขป พอสังเขปเนาะ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ต ตุติยัมปิธัมมัง สะระณัง คัจฉามิ ตุติยัมปิสังฆัง สะระณัง คัจฉามิ ตติยัมปิพุทธัง สะระณัง คัจฉามิ ตติยัมปิธัมมัง สะระณัง คัจฉามิ ตติยัมปิสังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ ไหว้พระสวดมนต์เรียบร้อยแล้วนะ ก็จะได้อู้จ๋าเรื่องราวของก๋านธุดงควัตรกับศรัทธาญาติโยมต่อไป หลายท่านหลายคนเนาะ เข้ามาติดต๋ามรับฟังสารธรรมในแต่ละช่วงแต่ละต๋อนเพิ่มขึ้น แล้วก็หลายท่านเข้ามาติดต๋ามตางเฟซบุ๊กไลฟ์นักขึ้น เข้ามาติดต๋ามตางยูทูบนักขึ้น แสดงว่าก๋านเดินธุดงค์ของอาตมาภาพแต่ละครั้งแต่ละปี๋นั้น ก็มีศรัทธาญาติโยมติดต๋ามอยู่เยอะพอสมควรเนาะ ติดต๋าม ได้หันก๋านอยู่ ก๋านกิ๋นนะ ก๋านเดิน ก๋านทำกิจกรรมต่างๆ บางคนก็แซ่ซ้องสรรเสริญ บางคนก็หื้อก๋ำลังใจ๋ โอ้ สู้ๆ เน่อ หื้อก๋ำลังใจ๋ สาธุบุญตวยเน่อต้านอาจ๋ารย์ เพียงเท่านี้ก็ถือว่าเป๋นบุญเป๋นกุศลศรัทธา อาตมาคิดว่าก๋านตี้ได้ตัดสินใจ๋สมาทานยังธุดงควัตร แม้จะได้ทำปฏิบัติในช่วงสั้นๆ ในระยะเวลาตี้สั้นๆ ก็มีคุณมีประโยชน์กับคนตังหลายตวย แต่ส่วนตั๋วนี่บ่ต้องอู้เถิงละเนาะ ประโยชน์ตี้จะได้นี่ก้าวข้ามอุปสรรคต่างๆ มากมาย กว่าจะได้เดินแต่ละครั้งแต่ละทีเนี่ย ต้องสละก๋านสละงาน สละหลายสิ่งหลายอย่างตี้จะต้องทำในช่วงเวลานี้ วางเอาไว้ หยุดเอาไว้ พักเอาไว้ เพราะหน้าตี้ของเฮามีหลายอย่างหลายประก๋าน ถ้ามัวงมมัวฟังกับหน้าตี้ตี้เข้ามาติ๊กๆ ในขณะตี้เฮาอยู่กับวัดกับวานั้น มันก็กุ้มกับหน้าตี้ตรงนั้นเนาะ ศรัทธาตังหลาย ถามว่าดีก็ดี ถามว่าจ๋ำเป๋นก็จ๋ำเป๋น แต่สิ่งอะหยังเป๋นสิ่งสำคัญ สำคัญกว่า จ๋ำเป๋นกว่า ก็ต้องเลือกทำสิ่งนั้นก่อน อาตมาภาพได้ปวารณา บอกครูบาอาจ๋ารย์ แล้วก็อธิษฐานจิตกับตั๋วเก่าว่า ทุกๆ ปี๋ ทุกๆ ปี๋หลังออกพรรษาแล้ว ช่วงใดก็ปู๊นน่ะ หลังจากออกพรรษาไปจ๋นเถิงเข้าพรรษา มีเวลาก็จะเดินธุดงค์ อย่างน้อยก็หื้อได้สักเดือน 2 เดือน 3 เดือนก็แซ่มดี ถ้ามีเวลาช่วงใดก็จะไปช่วงนั้น ก๋านตี้จะเดินต่อเนื่อง ณ ปัจจุบันนี้ถ้าจะยากเสียแล้วสำหรับอาตมา ศรัทธาญาติโยม เพราะว่าอาตมามีครูบาอาจ๋ารย์หลายรูปเนาะ ตี้อาตมาก็อธิษฐานไว้เหมือนกั๋น ถ้าเปิ้นมีก๋านมีงานจะต้องไปจ้วยเปิ้น อยู่ตี้ไหนก็ต๋ามจะไปจ้วยงานครูบาอาจ๋ารย์เนาะ ทุกท่านทุกองค์ ทุกรูปทุกองค์ อย่างน้อยก็ไปเป๋นก๋ำลังแรงงานหื้อเปิ้น ถ้าอย่างมากมาก็ได้จ้วยจับงานนั้นจับงานนี้ ประชาสัมพันธ์กา จ้วยกิจกรรมต่างๆ เต้าตี้เฮาจะมีผญาปัญญาพอจะได้รับไว้วางใจ๋มอบหมายจากครูบาอาจ๋ารย์ ก็ต้องทำหน้าตี้อย่างอี้ไปตวย ศรัทธา ก็มาแยงผ่อตั๋วเก่าแล้ว โอ้ ถ้าจะเดินยาวบ่ได้ เดินสัก 10 วัน 20 วันนี่พอจะมีเวลาอยู่ ช่วงใดมีเวลาก็จะแทรกเดิน จะเดินไปต๋ามตี้ได้กึ๊ดไว้ ศรัทธา อาจจะบ่ติดต่อบ่ต่อเนื่อง อาจจะขาดช่วงไป แต่ก็จะพยายามทำหื้อสม่ำเสมอเนาะ อันก๋านเดินนั้น ศรัทธา ตี้ว่าต้องผ่านอุปสรรคหลายอย่างเนี่ย อันนี้เรื่องแรกละ เรื่องของอุปสรรคส่วนของก๋านงานตี้จะต้องละต้องวาง งานนิมนต์ก็ต้องยกหื้อคนอื่นรูปอื่นไปเนาะ ดีว่าบ่ได้ละบ่ได้ซัวะงานอันจัดรายก๋าน งานจัดรายก๋านก็ถามว่าสะดวกเหมือนกับอยู่พักอยู่ตี้วัดก่ออี้นะ มันก็บ่สะดวก ศรัทธา เพราะว่าจะต้องเยียะ ต้องมาจัดรายก๋านนอกสถานตี้ บางครั้งบางที บางค่ำบางคืน เน็ตบ่มี แต่ค่ำคืนตี้ผ่านมา ค่ำคืนตี้ผ่าน คืนก่อนคืนวันเสาร์ ศรัทธา ความจริงก็จะต้องเข้ารายก๋าน 19 ถึง 20 นาฬิกา เอ๊ะ ผ่อถ่าแล้วเปิดไลฟ์สดดูไลฟ์นั้นไลฟ์นี้ มันบ่เล่นหื้อ ศรัทธา โอ้ ผ่อมันมีสองขีด แฮงมันบ่ปอ อินเทอร์เน็ตมันบ่ปอ จุดตี้อาตมาอยู่ เดี๋ยวก็มา เดี๋ยวก็หาย เดี๋ยวก็มา เดี๋ยวก็หาย ก็เลยต้องโทรไปหาครูบาอาจ๋ารย์ตี้อยู่ตังในเวียง ยังฮู้จะหลับอยู่ หาวไปตวย ศรัทธา ครูบาอาจ๋ารย์ต้านพระครูสิริธรรมบัณฑิตเนาะ ครูบาอาจ๋ารย์ของอาตมา ขอว่าต้านอาจ๋ารย์จัดรายก๋านแตนกำเน่อ วันนี้ผมอยู่ในจุดตี้มันอับสัญญาณ สัญญาณบ่เสถียร ต้านอาจ๋ารย์ก็ โอ้ ฮับปากด้วยความเต๋มอกเต๋มใจ๋ว่า เออ ยินดี บ่มีปัญหาหยัง เดี๋ยวผมดูแลหื้อ แล้วต้านอาจ๋ารย์ก็แจ้งข่าวสารเรื่องครูบาอาจ๋ารย์ของอาตมาบ่สบาย ต้านเจ้าอาวาสวัดบรรพตสถิต ต้านอาจ๋ารย์ ผอ. วิทยาลัยสงฆ์นครลำปางว่า โอ้ วันนี้อาก๋านบ่ดี ผมปาไปส่งโรงพยาบาลปู๊นละ อี้นะ ก็ถามว่าเป๋นหยังอาก๋านบ่ดี แกบ่นเมาหัวเวียนหัว วันนี้ทรงตั๋วบ่ค่อยดี อี้นะ ต้องเอาร่มเอาจ้องเนี่ยบังตั๋วตลอด ช่วงตี้ดูแลงานตี้วิทยาลัยสงฆ์นครลำปาง เปิ้นเตรียมเกี่ยวกับก๋านฮับปริญญาในช่วงนี้ ศรัทธา ต้านอาจ๋ารย์ก็ไปดูแลบัญชาก๋านดูแลงาน แล้วก็เมาหัวเวียนหัว คงบ่ได้พักอะ เพราะวันก่อนอาตมาหันว่ากลับมาจากวังเหนือดึกนะ คงจะตี 1 ตี 2 อะ ถ้าไปเตศน์ไปหยังตังปู๊นนี่เดินทางกว่าจะกลับเถิง ศรัทธา แล้วขากลับนี่แกก็บ่จะได้หลับมานะ ต้องนั่งอู้กับคนขับรถมา ก่อนอันก็คนขับรถก็อายุนักแล้วนะ ก็กั๋วจะหลับจะหยังอีกอะ ก็เลยทำหื้อแกบ่ค่อยได้พักผ่อน แล้วก็มีงานหลายอย่างตวย ต้านอาจ๋ารย์เนาะ ก็เป๋นเหตุหื้อโรคเก่ากำเริบนะ ความดันความเดินเนี่ยก็มานะ หันว่าลืมกิ๋นยาพ่องอะหยังพ่องอีกอะ ลึกอะละของเก่านี่เนาะ ก็ต้องไปแอดมิท หรือว่าไปนอนตี้โรงพยาบาลหนึ่งคืน ตะวานี่บอกโยมแม่น้อยอินยาศรีว่า โยมแม่ไปเยี่ยมอาจ๋ารย์จิมเป๋นใดพ่อง โยมแม่ไปก็พยาบาลบอกว่าต้านอาจ๋ารย์ออกไปแล้วอี้นะ ก็คงจะดีขึ้นเนาะ ตะกี้นี่บอกว่าได้ดูข้อความ อาจ๋ารย์ก็ตอบมาว่าดีขึ้นแล้วครับนี่นะ ก็เป๋นห่วงเปิ้นศรัทธา คนทำงานหนักนะ บางคนนี่บ่ค่อยได้บำรุงร่างก๋าย บ่ได้ดูแลตั๋วเองตวย ต้านอาจ๋ารย์นี่อาตมามาผ่อแล้วก็ โอ้ ถ้าตลอดชีวิตเปิ้นน่ะ จะต้องทำงานหนักอย่างเงี้ย เป๋นพระสงฆ์นี่ศรัทธามีอยู่หั้นอย่าง ถ้ามีความฮู้ความสามารถ มีความเสียสละ มีความตั้งใจ๋นะทำงานนี่ มักจะได้รับมอบหมายจากผู้หลักผู้ใหญ่ในหลายๆ งาน งานแต่ละงานก็หนักๆ ตึงนั้นน่ะ อย่างต้านอาจ๋ารย์เป๋นต้นนี่นะ งานส่วนตั๋วก็หนักนะ ส่วนตั๋วตี้บรรยายกา ทำงานกับสำนักพระพุทธศาสนากาเนี่ยก็หนักอยู่ งานคณะสงฆ์ของเปิ้นก็หนัก แล้วก็งานวิทยาลัยสงฆ์นครลำปาง ก๋านบริหารก็คงบ่ใจ้เรื่องง่ายหรอกศรัทธา ก็อันนี้ได้มาขอเปิ้นไปบริหารนะ แต่ละอย่างแต่ละประก๋านแต่ละงานนี่มันก็หลายอย่างว่าน่ะศรัทธา บ่ฮับก็บ่ได้ ฮับแล้วก็เป๋นปัญหาต้องแก้ไข เป๋นก๋ำลังใจ๋หื้ออาจ๋ารย์เนาะ ขอหื้ออาจ๋ารย์หายวันหายคืนเนาะ บุญกุศลตี้ต้านอาจ๋ารย์ได้ทำมา สั่งสมอบรมมา ปฏิบัติธรรม ทำประโยชน์เพื่อส่วนรวมสังคมมา ก็ขอหื้อบุญนี้กลับไปปกปักฮักษาต้านอาจ๋ารย์ หื้อได้อยู่ดีมีสุข พยาธิอาพาธหื้อมันได้หายไปไวๆ เร็วๆ นะ ขอหื้อมีอันจ้วยอันเปิ้ง สาธุ ขอหื้ออาจ๋ารย์อยู่ดีมีสุขครับ แต่ว่าปอจะปิ๊กไปแล้วนะศรัทธา กึ๊ดไปกึ๊ดมา โอ้ ปิ๊กไปเฮาก็บ่ใจ้หมอแก้แค่ว่าไปหันหน้ากั๋น ไปดูว่าเป๋นอย่างใดนะ จ้วยเหลือกั๋นก็บ่ได้ ก็เลยหื้อคนอื่นไปแตน หื้อโยมแม่น้อยอินยาศรีได้ไปเยี่ยมก็บ่ปะสักกำอย่างว่าน่ะนะ เรื่องของครูบาอาจ๋ารย์ศรัทธาญาติโยม อันนี้ถ้าเปิ้นเป๋นอย่างหนักหนาก็จ๋ำเป๋นต้องกลับไปดูแล แต่ก็ขั้นสุดท้ายน่ะ ถ้าสมมุติว่าหนักหนาแต๊ๆ ก็จะกลับไป แต่อันนี้เปิ้นยังสบาย ปฏิบัติหน้าตี้ได้อยู่ เฮาก็ทำหน้าตี้ของเฮาต่อไปเนาะ อยู่ตวยกั๋นตี้วัดบรรพตสถิตก็อยู่เหมือนปี้เหมือนน้องอะศรัทธา อาตมาภาพกับต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี มีหยังก็ปรึกษาหารือ อาตมาจะทำหยังก็ปรึกษาหารือเปิ้น แต่ส่วนใหญ่บ่ค่อยได้ปะกั๋นนะ อย่างเอี้ยนะ มาอย่างอี้กับอยู่อย่างอั้นก็เหมือนกั๋น บ่ต่างกั๋น อู้กั๋นตางเฟซ อู้กั๋นตางไลน์นะ บ่ค่อยได้ปะกั๋น แจ้งเมื่อมืดก็ไปละเอี้ย ถ้าเดินทางไก๋แกก็ไปแต่เจ๊า บางเตื้ออาตมาก็ไปหั้นไปนี่ก็ไปกั๋นเรื่อยๆ ติดต๋ามกั๋น อาศัยต่างคนต่างใจ๋กว้างต่อกั๋นเนาะ ต้านอาจ๋ารย์นี่ใจ๋กว้างอย่างแม่น้ำอะศรัทธา ใจ๋กว้างต่อสัตว์วิหาริกคนอยู่ใต้ปกครองนี่ ต้านอาจ๋ารย์บ่จู้จี้จุกจิก ใผมีหยังก็ทำไปเยียะไป ต๋ามหน้าตี้ของตั๋วเก่าตี้ได้รับมอบหมาย อาตมานี่บ่ได้รับมอบหมายงานหยังศรัทธา อาจ๋ารย์เปิ้งปาอาศัยหื้ออาตมาไปอยู่ไปเผี้ยวพัดไปเป๋นเปื้อนของตุ๊ลูกตุ๊หลานตี้หั้นเนาะ ก็จ้วยกั๋นสงเคราะห์ดูแลกั๋นไป ก็ไปจ้วยเรื่องเสนาสนะ ไปพัฒนาปรับปรุงเสนาสนะก็บ่แล้วเตื้อนะ กุฏิหลังนั้นก็คือมุงหลังคาแล้วก็คือหั้นจะหลัก ศาลาก็มาเยียะต่อเติมตั้งเดียว วัสดุอุปกรณ์ก็เอามาแล้วเนาะ สตางค์เขาถ่ายจะหันว่าเฮามีสตางค์นัก สตางค์เหลือใจ๊แค่อัน เป๋นก้ามื้อศาลาไปวันๆ น่ะเนาะ ก็เยียะไปศรัทธา เพราะว่าบ่ได้เร่งรีบหยัง มีสตางค์ก็ทำไป มีสตางค์ก็พักไว้ก่อนนะ เอาอันใดตี้สำคัญ อันใดตี้จ๋ำเป๋นก็ว่ากั๋นไปต๋ามนั้น เอาอันใดตี้จ๋ำเป๋นก็ว่ากั๋นไปต๋ามนั้น เอาเล่าเรื่องก๋านเดินทางก่อนเนาะ วันก่อน วันก่อนปู๊นนะ ตี้ได้จัดรายก๋านกั๋นอยู่เนาะ ก็จัดรายก๋านอยู่ตี้อัน บ้านป่าจ๊า บ้านทุ่งไผ่ บ้านทุ่งไผ่ บ้านนาจลา บ้านทุ่งไผ่ บ้านนาไผ่ บ้านนาจลา ก็จัดรายก๋านอยู่หั้น ก็เล่าหื้อศรัทธาญาติโยมฟังเถิงหั้นเนาะ เสร็จแล้วจากวันตี้ออกจากป่าจ๊ามาก็ได้ไลฟ์สดหื้อผ่อเป๋นบางส่วนละ ศรัทธาตี้ติดต๋ามก็จะฮู้อยู่ว่าความเคลื่อนไหวเป๋นอย่างใด หลังจากออกจากป่าจ๊าบ้านนาไผ่มา บ้านทุ่งไผ่มา ศรัทธาก็มาเดินบิณฑบาตตี้บ้านทุ่งไผ่ แล้วก็บ้านนาจลา มีญาติโยม โยมแม่อัน แม่หวินนาจลา แม่พัดชัยเมืองชื่น แม่แก้วดี เฮ้า หลายแม่ 10 แม่ 20 แม่ปู๊นน่ะเนาะ หลายแม่ เปิ้นก็มาใส่บาตรตี้อัน ตี้บ้านแม่หวิน บ้านแม่หวิน บ้านแม่หวิน บ้านนาจลานั่นนะ เปิ้นมาใส่บาตรตี้หั้น หลายท่านหลายคนก็ได้ฮ่ายฮอมปัจจัย ปัจจัยตี้สมทบกับตี้อาตมาเป๋นเจ้าภาพห้องน้ำหื้อกับท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมเนาะ เปิ้นฮ่ายฮอมมา ก็มีแม่จันทำ อินแก้ว แม่จันทำ อินแก้ว บ้านนาจลา นายประมวล นางสุดาพร ชัยเมืองชื่น บ้านนาจลา บ้านหนองบัว แม่มา อะหยัง ป้อมา แม่สม กาลิยา บ้านนาจลา ป้ออ้าย แม่แสง ใจกันทา บ้านนาจลา นายยุทธ ใจกันทา แล้วก็แม่สมบูรณ์ ชัยเมืองชื่น บ้านนาจลา อันนี้ แล้วป้อแก้ว แม่พันธุ์ ดวงสุภา บ้านนาจลา ร่วมบุญห้องน้ำ แม่หวิน บุญเริง บ้านนาจลา แม่คำ วรรณะ บ้านนาจลา เสริมซ้าย ป้อแก้ว แม่ติ๊บ จะยะหัวฝายเนาะ บ้านนาบัวกะ นบ อี้นะ นบ นาบัวกะนาหยังแม่ อันนี้ก็เป๋นศรัทธาญาติโยมตี้เปิ้นฮอมมา อันนี้วันก่อนเนาะ วันก่อนปู้นน่ะ แม่ไหล แม่ไหลจันตา บ้านแม่เลี้ยง แม่ไหลจัน ป้อถา แม่ไหลจันตา แม่เลี้ยงเนาะ อันนี้วันก่อนเนาะ ก็ขอบคุณนะ ศรัทธานาบุญต้านเจ้าตังหลาย แล้วมีโยมแม่ทอง แม่ทองเครือ ชัยคันธา นางธัญพัฒน์ กิรตาพันกุล นางสุรภา อิน อำพันธ์เนาะ นายคมกฤษ อำพันธ์ นายสุรชาติ นางวาสนา อุปป้อ ร่วมบุญ ร่วมบุญก้ารถเนาะ 700 บาท ก้าน้ำมัน ก้าใจ๊จ่าย แล้วก็ร่วมบุญห้องน้ำ แม่แก้ว สิงห์แก้ว บ้านกาดโป่ง 200 แม่ทองเครือ ชัยคันธา สันบุญเรือง นางสาวธัญพัฒน์ กิรตาพันกุล 500 นางสุรภา อำพันธ์ บ้านสันบุญเรือง นายคมกฤษ อำพันธ์ สันบุญเรือง 200 นายสุรชาติ นางวาสนา อุปป้อ ร้านสังฆภัณฑ์นาบอน 300 บาท อันนี้ก็ร่วมบุญกั๋นมา อนุโมทนาบุญครับ ศรัทธานาบุญเนาะ จากหั้นอาตมาก็เดินทางมาเนาะ เดินทางมา แม่วินก็จะหื้อฉันตี้บ้าน บอกแม่มันเจ๊าอยู่ อาตมาขอเดินไปฉันตังหน้าปู้นเต๊อะนี่นะ ก็เดินออกจากบ้านแม่วินมา ออกบ้านแม่วินมา ศรัทธาญาติโยม มาเถิงก๋างโต้ง มีคนปั่นรถถีบแอ๊ด แอ๊ด แอ๊ด ตะโกนมา โอ้ คนเฒ่าจะไปโต้งลูเนาะ ก๋ายไปก็ไปจอดรถถีบอยู่ตังหน้าหั้น เอา จอดรถถีบแล้ว ก๋ำก๊วยเหียสองแก่น มานั่งอยู่ก๋างตาง ดีว่าช่วงนั้นรถบ่เข้าบ่ออก ศรัทธา นั่งอยู่ก๋างตาง เจ้าเมือหันกราบ โอ้ เป๋นต๋าดีเอ็นดู หันภาพแล้ว บ่อยากหื้อเปิ้นทำ แต่คนจิตใจ๋เปิ้นตก อยากจะทำแบบนั้น เฮาไปห้ามก็บ่ได้ ศรัทธา นั่งกราบกระงอบกระงอบ แล้วก็อัน เอาก๊วยใส่บาตรนะ ก๊วยมีสองแก่น เอามาใส่บาตรหื้อ โอ้ อี่แม่ จะเอาก๊วยไปกิ๋นโต้ง บ่แหนมกิ๋นสักกำ เอามาใส่บาตรหื้อตุ๊เจ้าเหีย ก็ได้อนุโมทนาบุญ หื้อศีลหื้อปอนกับเปิ้น เปิ้นก็ดีใจ๋ ศรัทธาญาติโยม อาตมาเดินไป เปิ้นก็ยังนั่งอยู่หั้น ผ่อตะโกนมานะ เป๋นภาพละหัน แล้วก็กัดอกจิตใจ๋คนตี้มีศรัทธาต่อพระศาสนา ต่อสีของพระอรหันต์เนาะ คนตี้ใส่นุ่งห่ม เป๋นพระในพุทธศาสนานั้น คนหันเปิ้นก็จื้นใจ๋ นึกเถิงพระพุทธ นึกเถิงพระธรรม พระสังฆเจ้า เลยได้กราบไหว้สาเฮานะ บ่ใจ้กราบต๋นตั๋วของเฮา ตี้ถ้าบ่มีคุณธรรม เปิ้นก็กราบผ้าเหลืองไป ถ้าเฮามีคุณธรรม เปิ้นก็ได้กราบคุณธรรมของเฮา เปิ้นกราบอย่างอั้น เขาก็บ่ได้เหลิงว่า โอ้ กูบารมีธรรมมากมาย ลูกคนนั่งก๋างตางนี่นะ อาตมาบ่เกยได้กึ๊ดอย่างอั้น ศรัทธา หันเปิ้นทำอย่างอั้นนี่ กัดอกปลื้มใจ๋ตี้เปิ้นได้เป๋นผู้ตี้มีความอ่อนน้อมถ่อมตั๋วเถิงตี้สุด คนอย่างอี้นี่คุณธรรม จริยธรรมในจิตใจ๋เปิ้นสูง ศรัทธา แล้วก็เดินตางไป เดินไปออก ไปออกถนนใหญ่ไปเนาะ ศรัทธา ออกถนนใหญ่ไป ก็ผ่อหา ผ่อหาตี้จะพักฉันข้าว เดินไป โอ้ มันเป๋นตี้เขาทำตางใหม่ เป๋นฝุ่น เป๋นอะหยัง ตี้กระต๊อบตางข้างก็บ่ค่อยมี ก็เดินไปพอดีไปเจอร้านอาหารอยู่ร้านนึ่ง เปิ้นเขียนว่าร้านกุ้งเต้นอี้นะ แต่บ่ได้ตั้งใจ๋จะไปฉันกุ้งเต้นนะ จะไปนั่งฉันบ่ได้นี่ก็เข้าไปผ่อ เผื่อเปิ้นมีตี้นั่ง มีซุ้มหยังหื้อนั่ง ฉันข้าวได้ก็ไป โอ้ มีน้องหมาต้อนฮับอยู่ตั๋วนึ่ง เห่าง่งๆ เฮาก็สวัสดีเขา เออ เอ้า มาแอ่วหาเน่อ เขามันก็เงียบไปเหีย เจ้าของเปิ้นออกมาก็ถามว่า โอ้ อาตมาเดินธุดงค์มา ผ่านมาตางนี้จะหาตี้ฉันอาหารสักมื้อนึ่งนะ มันมีตี้นั่งข้างตางเนาะ เปิ้น โอ้ นิมนต์เจ้า นิมนต์เจ้า เปิ้นจี้ไปตี้โต๊ะนะ โอ้ นั่งตี้โต๊ะได้เลยเน่อเจ้า อี้นะ โอ้ อาตมาเดินไป โอ้ ไปหันตั่งตี้เปิ้นตั้งไว้ซุ้มน้อยๆ เนาะ บ่ต้องมีโต๊ะนะ แต่มีแต่ตั่งแบบจีน แบบอันญี่ปุ่นนี่ก่ะเนาะ นั่งตั่งน้อยๆ นั่งกับปื้นนี่ก่ะ ก็เลยอันสมัครใจ๋เข้าไปนั่งตี้ตั่ง เอา บ่นั่งเก้าอี้ มันเป๋นตางก๋านล้ำไป ไปนั่งหั้น ปลดสัมภาระก่อน ญาติโยมเปิ้นก็ เจ้าของร้านเปิ้นใจ๋ดีใจ๋งาม เอาข้าวผัดกะเพรามาถวายตวย เออ ข้าวตี้ลุกปู๊นมา ก็มีจัดหลาย ก็จ๋ำเป๋นต้องแบ่งฉันเอานะ ศรัทธา ข้าวตี้บิณฑบาตจากบ้านแม่วินเข้ามาก็แบ่งมาส่วนนึ่ง ความจริงนี่ โต ถ้าเอามาตวยอะลุมปุมปำนะ บ่าหอบฟางอะนะ ตึงข้าวหนมนมเนย ตึงน้ำดื่ม สะปะสะปันอะ มีแผวยุกแผวยาปู๊นนะ ก็เอามาได้ส่วนนึ่ง ก็บอกแม่เขาว่า เอาแจกกั๋นนี่เน่อ ของใผก็แจกแหมคน ของคนนั้นแจกคนนั้นกั๋นแล้วกั๋น เอาคละกั๋นไป แบ่งกั๋นไปเต๊อะ อาตมาเอาไปได้หมด ก็ฉันภัตตาหารเท่าตี้จะ ศรัทธาตี้เป๋นอาหารอะเนาะ ก็ฉันตี้ร้านกุ้งเต้นหั้น โอ้ บรรยากาศดี ศรัทธาญาติโยม สงบเงียบ มีคนต๋อนเจ๊าๆ นะ น้ำในอ่างก็เต๋มล้นเนี่ย ป๋าก็ดำผุดดำว่ายอยู่ ก็บรรยากาศก็ดี ไปฉันอาหารตรงนั้น ฉันเสร็จแล้วก็หื้อศีลหื้อปอน จากนั้นก็ออกเดินทางต่อมา เป๋นช่วงตี้เปิ้นทำถนนใหม่ ศรัทธา เปิ้นทำถนนใหม่ก็เดินเร็วบ่ได้ เดี๋ยวรถก็มาบึ้ง ขี้ฝุ่นขี้ดินก็นักนะ รถมาเนาะ อันนี้มาก่อนเลยโล โอ้ล่ะ เจริญปอนแม่ ท่านพระอาจารย์ อันท่านมีเลขบัญชีของหลวงปู่ก่อ เออ หลวง ตังหลายจริง หลวงปู่นี่อัน มีแต่ว่าปู๊นน่ะเนาะ ออกรายก๋านแล้วปู๊นเนาะ เจ้า เจ้า เดี๋ยวแม่จะไปกาดอยู่เนี่ย แม่ตื่นมาฟังเพลงแล้วนะ อ๋อ เจ้า เจ้า เตรียมของละมนต์ละ เดี๋ยวจะไปกาดอยู่ ด้วยละบุตรก็ปิ๊กมาฟังมาลุน เจ้า สาธุแม่ เจ้า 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 ไหว้สาเจ้า สาธุ อ่ะ โยมแม่จันทร์ปายุ ขอเบอร์ ขอเลขตี้บัญชีหลวงปู่ อ่ะ ก๋ายเป๋นศูนย์รวมบัญชีของครูบาอาจ๋ารย์ไปละ ของหลวงปู่เนาะ หลวงปู่พระครูปฏิภาณธรรมทิน ก็ได้เดินทางมา แต่เดินทางเร็วบ่ได้ มันฝุ่นซะนะ ฝุ่นเอย รถเอย รถใหญ่ รถบรรทุก รถไถเอย หยังเนาะ เปิ้นทำงานอยู่ แต่ก็เดินทางมาได้เรื่อยๆ นะ นะ เดินทางมา เดินทางจากหั้นมาก็มาพักตี้อัน 11 โมงเกิ่งเนาะ 11 โมงเกิ่ง เที่ยงเกิ่ง ก็ไปพักอยู่ห้างของเจ้าบ้านนะ ตี้ข้างตาง พักหั้นประมาณ 45 นาที แล้วก็เดินต่อ เดินต่อมาจ๋นเถิงค่ำแล้วซะนะ ประมาณ 4 โมงเกิ่งเนาะ 4 โมงเกิ่งก็มาเจออันอนุสาวรีย์ครูบาเจ้าเขาปี๋ ตี้บนดอย เป๋นเขตติดต่อระหว่างลำปางกับอันละปูน อำเภอเสริมงามเป๋นอำเภอสุดท้ายของลำปาง แล้วก็อำเภอลำปูนนี่ก็อำเภอทุ่งหัวจ๊างเนาะ เป๋นอำเภอสุดท้ายของลำปูนตี้ไปบรรจบกั๋นกับอันลำปางนะ ตี้ตำบล ลำปางนี่ตำบลเสริมซ้ายเนาะ ลำปูนนี่ตำบลบ้านปวง ตำบลบ้านปวง ก็ได้ไปพักตี้ ก็เลยได้ขึ้นไปพักตี้อันอนุสาวรีย์ เปิ้นมีศาลา มีหยังเรียบร้อยดีเนาะ ก็ขึ้นไปผ่อ โอ้ เปิงใจ๋ ก็เลยไปพักตี้หั้น โอ้ ถ้าเดินทางลงมา มาพักตี้ตังลุ่ม ก็คงจะอิดอยู่ศรัทธา เดินทางมาแหมจัดไก๋กว่าจะเถิงตี้พักตี้พอสบายตี้พักได้นะ ก็เลยพักอยู่ตี้หั้น บ่ได้ทดสอบ บ่ได้เช็คสัญญาณอย่างตี้ว่านะ เช็คสัญญาณว่าดีกำดีนะ พักเรียบร้อยละ เออ ปัดกวาดอย่างเรียบร้อยแล้ว จะมาถ่ายทอดสดหื้อศรัทธาผ่อ โอ้ ไลฟ์สดอย่างใดก็ได้ บ่ขึ้นผ่อเนี่ย สัญญาณมีสองขีดอย่างว่านะ ก็เลยก๋ายเป๋นบ่ได้จัดรายก๋านหื้อศรัทธาญาติโยมได้ฮับฟังตวย มาตี้ครูบาเจ้าเขาปี๋หั้น โอ้ ศรัทธา สถานตี้กว้างขวางดีนะ เปิ้นมีศาลาคือเป๋นเนิน เปิ้นก็แป๋งศาลาได้อย่างเหมาะสมอะ ศาลาสองหลังเนาะ ศาลาสองหลัง ศาลาตี้พระสงฆ์แล้วก็แขกเปิ้นนั่งหลังนึ่ง แล้วก็ตังลุ่มเป๋นศาลาตี้ญาติโยมตังหลายนั่ง แล้วก็มีม้าหินอย่างต่างๆ อยู่ เปิ้นแป๋งเป๋นขั้นบันไดเนาะ จ้วยกั๋นแป๋ง ก็เป๋นลูกศิษย์ลูกหาของครูบาอาจ๋ารย์เจ้า ครูบาเจ้าเขาปี๋ไปสร้างไว้ ต้านพระครูอะหยังก็จ๋ำบ่ได้แล้วศรัทธา ไปสร้างไว้กับพระสงฆ์องค์สังฆเจ้าและศรัทธาญาติโยม มีห้องน้ำห้องท่า มีถังน้ำ ถังเก็บน้ำขนาดใหญ่ เปิ้นก็เอาน้ำมาใส่ไว้เป๋นประจ๋ำเนาะ เอาน้ำมาใส่ไว้ ก็พอได้ใจ๊น้ำใจ๊ท่า ได้ส่งน้ำ ได้เข้าห้องน้ำห้องท่าสบาย ก็จ๋ำไปปฏิบัติอยู่หั้นคืนนึ่ง แจ้งบ่าเจ๊าตะวานี้ก็ได้เดินทางออกจากสถานตี้ตรงนั้นมา เดินลงมาจ๋นเถิงบ้านนา บ้านนาบอน นาบอนเหนือ นาบอนใต้เนาะ นาบอนนี่ บ้านนาบอนเหนือ นาบอนใต้ นาบอนก๋าง นาบอนใต้ เออ มาเถิงแถว เลยบ้านนาบอนอย่างเหาะมา นาบอนเหนือเนาะ เลยบ้านนาบอนเหนือมา อันหันตางเข้าบ้าน เข้าบ้านนาบอนนี่นะ ตางเข้าไปในหมู่บ้านผ่อแล้ว โอ้ อันชุมชนเปิ้นก็อยู่กั๋นจัดหลาย แต่ว่าจะต้องแหว่ออกจากถนนใหญ่ไป ก็มากึ๊ดว่า เอ๊ะ เฮาปกติเฮาเดินเฮาก็บ่เกยแหว่เข้าไปในชุมชน แต่อันนี้มันก็ไก๋หมู่บ้านนะ เขาบอกว่าบ้านนาบอน มีกับบ้านนาบอนอันนะ แล้วจากนั้นก็ไปแหมกว่าจะเถิงบ้านแม่ต๋ำว่าอั้น เอ๊ะ เฮาไปอันแวะไปบิณฑบาตเหียสักหน่อย ได้ข้าวสักปันสองปันก็ดีก้าอี้นะ กึ๊ด เอ้า เอาไปเอามาก็ตัดสินใจ๋ว่า เอ้า เฮาก็บ่เกยเข้าแวะเข้าบ้านเข้าชุมชนสักเตื้อ บ่ไปอะ ไปตางหลวงเนี่ย ได้ก็ได้ บ่ได้ก็บ่เป๋นหยัง ได้ก็ฉัน บ่ได้ก็บ่ฉัน ไป ตัดสินใจ๋เด็ดขาดแล้วก็คือบ่แวะ ไป ตรงไป ตรงไป ตรงไปศรัทธา โอ้ แหม ไปปอจะหมดเวลาแล้วนะ ปอจะ 8 โมงแล้วลูก ปอจะ 8 นาฬิกาแล้ว ผ่อนาฬิกา โอ้ วันนี้สงสัยจบข่าวละ บ่ได้เข้าละเนาะ ก็ประกอบกับช่วงนั้นอากาศมันหมอกลงหนา โอ้ มันอากาศบรรยากาศสวยงาม ก็เลยว่าอัน เดี๋ยวอัน ไลฟ์สดหื้อสักหน่อยแล้ว ผ่อบรรยากาศสวยงามหื้อศรัทธาญาติโยมได้ฮับชมอี้นะ ก็เลยอันเอากล้อง เอาขาตั้งกล้องมาไลฟ์สดนะ ไลฟ์สดแล้วก็จ่มไปตวยว่า เออ วันนี้สงสัยจะหมดแล้ว บ่มีใผใส่บาตร นอกจากเทวดาจะมาใส่บาตรเนาะ โอ้ ศรัทธา อู้บ่ตันขาดกำ มีรถเก๋งมาบื้อบื้อบื้ออยู่ตังหลัง เปิดไฟแวบแวบแวบ เอ้า สงสัยเขาจะใส่มา ไปจะไปเจียงใหม่ไปไหน มาใส่ แวะใส่บาตรจ้าอี้เนาะ ก็เลยอันหันเปิ้นจอดรถแสดงความประสงค์จะลงมานะ ก็เลยอันเอาขาตั้งกล้องตี้จะไลฟ์สดเนี่ยตั้งไว้เนาะ ก็ยืนอยู่หั้น โอ้ เปิ้นก็ลงมา ลงมาสองคน คนเฒ่าเหียคน คนหนุ่มเหียคน คนหนุ่มเป๋นป้อจาย คนเฒ่าเป๋นแม่ญิง เดินออก เดินเข้ามา โอ้ หอบสลุงออกมา หอบสลุงข้าวน้ำโภชนาอาหารมาตวย ก็ดูแล้วมีความตั้งใจ๋ จะมาใส่บาตรลู่นี่ มันได้ผ่านตางลู่นี่เนาะ ก็เลยเดินเข้าไปหา แล้วก็ทักทายกั๋น อย่างใดไปอย่างใดมาอย่างใด ตี้ไหนตางใดเนาะ โอ้ อี่แม่ก็บอกว่าติดต๋ามรายก๋านต้านอาจ๋ารย์ทุกวันเลย ลูกบ่าวก็บอกว่า โอ้ ผมมัน ภาพตี้อาจ๋ารย์เดินธุดงค์มันเด้งตี้อันเฟซบุ๊กผม แล้วอาจ๋ารย์ว่าจะเดินทางไปตางนั้นตางนั้น ผมก็เลยอู้กับแม่ว่า อันเฮาไปใส่บาตรต้านอาจ๋ารย์นี่เนาะ ปาแม่มาใส่บาตร เปิ้นใค่มา เปิ้นใค่หันอาจ๋ารย์ว่าอั้น โอ้ ก็ได้สนทนา เปิ้นจื้อแม่บุญเตียม แม่บุญเตียม ยะวัน ศรัทธา บ้านฮ่องฮี ตำบลเสริมก๋าง อำเภอเสริมงาม จังหวัดลำปาง เดินทางมาบ่ใจ้ของใก้นะ ตำบลเสริมก๋างปู้นนะ บ้านฮ่องฮีปู้น โอ้ ก็เลยบอกว่า โอ้ มีความตั้งใจ๋ดีแต๊เนาะ วันนี้ถ้าอี่แม่บ่ใส่บาตรก็คงบ่ได้ฉันเจ๊าละ เออ เปิ้นก็ใส่บาตรจบเวลาพอดีดู ศรัทธา เปิ้นใส่บาตรต๋อนประมาณ 8 โมงอะ ถ้าหลังจากนั้นก็คือว่าบิณฑบาตแล้ว เอาบาตรใส่ย่ามแล้วเนาะ ปิดบาตร หื้อศีลหื้อปอน สนทนาอู้จ๋าถ่ายรูปตวยกั๋นเรียบร้อยแล้วนะ อาตมาก็เดินทางต่อ อี่แม่กับลูกบ่าวเปิ้นก็ ง้อยรถกลับไปบ้าน ลูกบ่าวเปิ้นเป๋นครู ศรัทธา ก็เลยจวนอัน ต๋อนตี้สนทนากั๋น อู้กับอี่แม่ว่า อี่แม่ วันตี้ 11 นะ อยากหื้ออี่แม่ไปแอ่ววัดปากตางเจริญนะ โธ่ งานเปิ้นงานใหญ่ ถ้าไปแอ่ว อี่แม่จะได้ประทับใจ๋ จะได้หันกิจกรรมตี้ครูบาอาจ๋ารย์เปิ้นทำ แล้วครูบาอาจ๋ารย์เปิ้นจะไปทุกรูปทุกองค์นะ แล้วก็อู้กับลูกบ่าวเปิ้นว่าจะไปส่งอี่แม่ได้ก่อ วันนั้นเป๋นวันจันทร์อี้นะ ลูกบ่าวเปิ้นก็ผ่อไปผ่อมา โอ้ อาจ๋ารย์ อันวันจันทร์มันเป๋นวันหยุดชดเชยว่ะ หยุดชดเชยวันรัฐธรรมนูญ เขาก็ดีใจ๋เนาะ เขาสงสัยโยมแม่ถ้าจะได้ไปแน่ละนะ งานนี้นะ เพราะลูกบ่าวเปิ้นบอกว่าวันหยุดอี้หรอ เออ เนาะ ก็ดีนะ ศรัทธาญาติโยม เวลาปะใผก็จะจวนเปิ้นเนี่ย อาตมาอยากจะหื้อเปิ้นไปหันกิจกรรมตี้มีพระสงฆ์องค์สังฆเจ้าเป๋นหลายร้อยรูปอะ ไปสวดมนต์พร้อมกั๋น เปิ้นบอกว่า สมานานัญจะทัสสนังเนี่ย ก๋านหันสมณะ ก๋านหันผู้สงบ ก๋านหันพระสงฆ์เยอะๆ ทำกิจกรรมตี้สำคัญๆ ร่วมกั๋นเนี่ย มันเป๋นมงคลของก๋านได้หัน มันมงคลของต๋า มงคลของใจ๋เนาะ แล้วก็คลื่นสีขาวก็จะไปกั๋น ปี้น้องเวียงป่าเป้า ปี้น้องตางเมืองฝาง หลายตี้หลายแห่งมากั๋น มากั๋นเกือบจะทุกตี้ทุกแห่งก็ว่าได้ ศรัทธา ตึงลำปาง ตึงเจียงใหม่ ลำปางนี่เที่ยวนี้ไปหลายคนเนาะ หลังจากตี้อาตมาเดินธุดงค์ก็ได้อู้ได้จ๋าได้บอก บางพ่องก็บอกว่า เออ อี่แม่ถ้าบ่ได้ไปก้ามเดียวสีจะเล่มาละ สีจะไปละนะ หลายท่านหลายคนตวยกั๋น ก็ดีใจ๋ว่า เออ ลำปางก็ไปร่วมกิจกรรมกับเปิ้นนักขึ้นนักขึ้น แม่เย็นนะ โยมแม่เย็น แม่เย็นตาปิ๋ว แม่เย็นเนี่ย ลำปาง ใผตี้จะไปก็ลองเช็ครถผ่อเนาะ ไปถามกั๋นเองเต๊อะ แม่เย็นตาปิ๋ว แล้วก็เที่ยวนี้แม่บัวเย็นจันทบนี่ บิดลูกแอกเฮาเฮ้ย อี่แม่นี่ไปงานอื่นอี้นะ แต่ก็ยังลู่จวนอยู่นะ วันตี้ 11 นะ แวะมา แวะมากับอี่แม่อี้นะ เปิ้นมีงานกับครอบครัวเปิ้น แล้วก็โยมแม่ศรีนวลสุรินทร์มงคลนี่ บ้านหนองยางกับน้องบุญธีราโยธาก็ว่าจะไปอี้นะ ถ้าบ่ได้รถตู้ก็จะเหมารถอัน รถแท็กซี่ไป รถแก๊ปไป นี่ นี่ตั้งใจ๋กั๋นแล้วเนาะ ปี้น้องตางห้วยฮีนี่มีแม่ปราณีห้วยฮี บอกหื้อถามแม่น้อยอินยาศรีว่า เอ้ย แม่น้อยจะอัน จะไปตวยแม่น้อยจะได้ก่อเนาะ แม่น้อยอินยาศรี ถ้าแม่ฟังอยู่ติดต่อแม่ปราณีห้วยฮีกำ แล้วอันบ้านตางปุ้นเนาะ แม่กาบแก้ว ศรีอินทร์แก้ว แม่สมใจ๋ ปีบ้านใหม่ จะไปกับตาปิ๋วเขา แล้วก็มีโยมแม่ปุ้นแหม โยมแม่สมคิดราชบุรุษ ร้านต๋องราดหน้า แม่ทะเนาะ อันนี้ก็ได้ข่าวว่าจะไปนะ แม่สมคิดกับป้อเนก แม่เสียเขาก็อยากหื้อเปิ้นได้ไปฮู้ไปหัน แล้วไปร่วมกิจกรรมกับครูบาอาจ๋ารย์เนาะ ก๋านตี้เฮาได้ร่วมงานใหญ่ๆ สักครั้งสองครั้งเนี่ย เฮาจะได้สัมผัสได้เวลาเปิ้นมีก๋านมีงานอย่างต่างๆ ศรัทธา อยู่คณะ อยู่กลุ่ม อยู่เครือข่ายเดียวกั๋น เวลาเฮาไปเฮาก็หื้อก๋ำลังใจ๋เปิ้น เปิ้นก็หื้อก๋ำลังใจ๋เฮา จะได้ไปฮู้จักมักคุ้นกั๋น ไปฮู้จักปี้น้องเวียงป่าเป้า ไปฮู้จักปี้น้องตางเมืองฝาง ตางเจียงใหม่ ตางละปูน ตี้เปิ้นไปร่วมงาน ได้ไปอู้ไปจ๋ากั๋น เออ มันจะมีความสุขนะ ก๋านทำบุญเป๋นหมู่เป๋นคณะเป๋นกลุ่มใหญ่ๆ เนี่ย ศรัทธา เฮาก็จะได้ความสุขในก๋านได้มิตรภาพดีๆ เกิดขึ้นตวย ก็เจริญปอนกับศรัทธาญาติโยมทุกท่านทุกคนเนาะ ตี้ตั้งใจ๋แล้วก็ดี ตี้ยังบ่ตั้งใจ๋ ยังบ่ตัดสินใจ๋กำเตื้อก็ดีนะ ถ้าตัดสินใจ๋ ถ้าไปได้ก็อนุโมทนาบุญตวยเนาะ อนุโมทนาบุญกับตวยทุกท่านทุกคน หลังจากตี้ส ส่บาตรแล้ว ได้ 8 โมงแล้วก็เดินไปแหมสักบ่ปอกไก๋เต้าใดศรัทธา โอ้ ไปปะกระท่อมน้อยหลังนึ่ง อยู่ริมน้ำ น้ำไหลผ่าน แล้วก็ข้ามน้ำไปหน่อยก็มีกระท่อมน้อย แล้วก็มีทุ่งนา หันเปิ้นก่ำลังไถนา โอ้ ดินดำงาม ก็เลยกะตัดสินใจ๋ว่าจะฉันเจ๊าเนี่ยเนาะ มีน้ำมีท่าสะดวก ล้างบาตรล้างหยังก็ง่าย ล้างไม้ล้างมือก็สะดวก แถมปอบรรยากาศดีตวย มีทุ่งนา ก็เลยแวะเข้าไป ปลดสัมภาระแล้วก็จัดก๋านนะ ฉันอาหารตี้หั้นศรัทธา ฉันอาหารแล้ว ยังกะละเก็บสัมภาระก่ำลังจะออกเดิน โอ้ เจ้าของอันกระท่อมน้อยเปิ้นมา ก็บอกว่าขออนุญาตฉันอาหารนี่เน่อ แล้วแล้วนะ อี้นะ ขอมะลูน โอ้ บ่เป๋นหยังครับ บ่เป๋นหยังครับ ท่านอาจ๋ารย์ อาจ๋ารย์เอาข้าวแหมก่อ เอาข้าวแหมก่อนะ เปิ้นห่อข้าวมาเติบเปิบ จะเอาข้าวหื้อแหม บอก โอ้ บ่เอา บ่เอา อิ่มแล้วเนาะ ฉันเรียบร้อยแล้ว โอ้ บรรยากาศงามนี่ เปิ้นไถจะปลูกข้าวปลูกนาเนี่ยหยังกะ โอ้ บ่ใจ้ครับ ผมจะใส่มันอาลูครับ อี้ละ เปิ้นจะปลูกใส่มันอาลู ก่อนนี้ก่ำลังไถพื้นดินไว้ก่อน ก็เดี๋ยวจะเอารถใหญ่มาตี๋แหมกำครับ ใส่มันอาลูอาจ๋ารย์นี่ โอ้ เปิ้นทำเกษตร เอาข้าวออกไปแล้วก็ไถขึ้นมาแหม แล้วก็รอมันแห้ง เปิ้นก็จะปั้นใส่มันอาลู แถวนั้นมันอาลูราคาดีศรัทธา แล้วก็ปลูกแล้วก็ผลผลิตดีนะ เปิ้นปลูกกั๋นนัก ตั้งแต่แถวตี้มาบ้านทุ่งบอนเนี่ย มาจ๋นเถิงไปนะ ทุ่งหัวจ๊างนี่ศรัทธา แต่ว่านี่ก่อนจะมาเถิงตี้ป่าจ๊านี่ก็ได้อู้กับญาติโยมเปิ้นว่า โอ้ แถวนี้ปลูกมันอาลูนักอาจ๋ารย์ แถวนี้น้ำท่าดี พอเอาข้าวออกแล้วก็ไถปั๊บกั๋นนะ ปลูกมันอาลูกั๋นไปนักนี่นะ แสดงว่าตางเพศเศรษฐกิจเปิ้นดี โยมเยียะหยังอยู่ตึงวันนี้ เยียะข้าวโพดอาจ๋ารย์ ปี๋นี้ได้หลายอยู่ก้า ได้น้อยๆ เนี่ยอาจ๋ารย์ ตางหื้อแสนป๋าย แสนป๋าย ทำอยู่สามสี่ตี้นะ เปิ้นได้แสนป๋าย เศรษฐกิจเปิ้นดีนะ ตางเพศนะ ก็เดินมาเรื่อยๆ ศรัทธา หลังจากนั้นก็เดินมา เดินมาระหว่างตางก็มาปบปะศรัทธาญาติโยมหลายกลุ่มหลายคณะตี้ทำหื้อประทับใจ๋เนาะ มีแม่อุ๊ยมอนท่านนึ่ง เปิ้นบ่ได้เขียนจื้อไว้ศรัทธา อุ๊ยมอนท่านนึ่งก็ใส่บาตรมา นางศรีกันตา ทาตะ นะ นางศรีกันตา ทาตะ พร้อมลูกหลาน บ้านเลขตี้ 137 โอ้ อันของ ท้ายของอาตมา 173 1137 เนาะ นางนงเยาว์ ใจตะ พร้อมครอบครัว บ้านเลขตี้ 65 หมู่ 7 ตำบลบ้านปวง ตำบลบ้านปวง ทุ่งหัวจ๊าง ลำปูน แล้วครอบครัวแม่ล่า บัวจี มีจี นางนำพา สิวิจีเนาะ สิวิจี ก็ได้ร่วมบุญมาเนาะ หลายคนหลายท่านนะ แต่ว่าตี้เปิ้นใส่อัน เปิ้นเขียนหน้าซองมานี่สามสี่ท่านนะ ก็ปะในระหว่างทาง อันปะโยมคนนึ่งว่า โอ้ อันหนูก็ติดต๋ามท่านอาจ๋ารย์นั้น ผ่านตางอันเฟซบุ๊กเหมือนกั๋นนี่ล่ะ ฮู้ว่าอาจ๋ารย์จะเดินมาตางนี้ อันรออยู่หน้าบ้านแต่เจ๊าว่า เอ๊ะ ท่านอาจ๋ารย์จะได้มาตำเดียวตะกี้ ก็หันว่ามาตางเพศแล้วอี้นะ แต่เป๋นว่าอาตมามาแหมตาง อันตางนั้นมันผ่านหมู่บ้านแหมตางนี่มันจะเรียกว่าบายพาสเนาะ บ่เข้าหมู่บ้านนี่กะ อาตมาบายพาสขึ้นมา เปิ้นตวยมาปะใส่พอดี เจ้าว่าถ้าจะมาตางเพศเลยตวยมาอี้เนาะ ก็เลยมาปะกั๋นศรัทธา จากนั้นก็เดินมาเรื่อยๆ เดินมาจ๋นเถิงปอค่ำปอแลงอะ ปอค่ำ ปอ 5 โมงแล้วศรัทธา กว่าจะได้มาเถิงตี้พักตี้นี่ พอระยะทางต๋อนประมาณสัก 4 โมงเนี่ย ถามเปิ้นว่า อันป่าจ๊าบ้านทุ่งหัวจ๊างอยู่ไก๋ก่ออี้นะ ป่าจ๊าแถวนี้มีก่อ เปิ้นว่า โอ้ แถวนี้บ่มี ถ้านี่เดินไปแหม 3 กิโล แต่ว่ามันบ่มีศาลา บ่มีหยังนะ ท่านอาจ๋ารย์ว่า ถ้าจะไปพักตี้มีศาลา มีหยังนี่ มีน้ำมีไฟนี่ ปู๊นนะครับ ทุ่งหัวจ๊างปู๊นนะครับ อี้ละ โอ้ ไปแหมไก๋ก่อทุ่งหัวจ๊าง 5 กิโลอี้นะ ตะโทศรัทธา ยันมา 5 กิโล ตั้งแต่ 4 โมง จ๋นมาเถิงป่าจ๊า เล่นเอาอิดเอาอ่อน แต่ว่ามาเถิงแล้วมันได้พักเนาะ เพราะต๋อนหัวค่ำบ่ได้จัดรายก๋าน ก็เลยว่า โอเค หยวนๆ กั๋น หัวค่ำได้พัก ได้จัดรายก๋าน ก็เลยได้มาเถิงก็ได้มาพักผ่อน พักผ่อนตั้งแต่หัวค่ำแล้วซะนะ สรงน้ำเสร็จก็เข้าในกดในหยังแล้วก็พักผ่อนเลยนะ หนังสือหนังหาบ่ได้อ่านอะ ปิดเครื่องปิดหยังหมดเลย พักผ่อน ใผโทรมาก็มั่วนะ แลงบ่ฮับใผเลย เพราะฮู้ว่าจะต้องตื่นเจ๊า ปกติถ้าตื่นเจ๊าอี้ เดี๋ยวบ่ได้พักผ่อน มันสะลึมสะลือหมดอะ ซะนะ อ่ะ นี่ก็เป๋นเรื่องราวของก๋านเดินระหว่างวันเนาะ เดินระหว่างวันตะวานี้ตี้ผ่านมา ก็ตะวานี้บ่มี บ่ได้โอนกำเตื้อนะ ศรัทธาตี้เปิ้นหื้อเฮามา ยังบ่ได้รวบรวมกำเตื้อ ถ้ารวบรวมแล้วจะหาคนตี้โอนเนาะ ถ้าโอนแล้วก็เอาสตางค์ไว้ตี้เก่า มันก็เหมือนกับ มันบ่ได้ไปไหน สตางค์ขำอยู่นี่ จ๋ำเป๋นต้องเซาะหาคนโอนหื้อซะนะ โอนหื้อเปิ้น โอนหื้อแล้วก็เอาสตางค์หื้อเปิ้นเนาะ โอนไปตี้เลขตี้บัญชีของท่านอาจารย์นะ พระครูอภิวัฒนวิกรม ตี้วัดปากตางเจริญ ต๋อนนี้อยู่ในขั้นต๋อนตี้ปูกระเบื้องแล้วเนาะ ติดตั้งชักโครกเรียบร้อย ปูกระเบื้องเรียบร้อยละ ปูกระเบื้องเกือบจะเรียบร้อย ปูกระเบื้องอันปื๊ดนะ ปื๊ดตะวัน วันก่อน วันท่านอาจารย์ถ่ายมาหื้อหัน หื้อผ่ออยู่เนาะ ศรัทธาญาติโยม ใผจะร่วมบุญกับโครงก๋านนี้กับอาตมาตี้จะจ้วยท่านอาจารย์ครั้งนี้ก็โอนสตางค์เข้าบัญชีของท่านอาจารย์เลยเนาะ บัญชีของท่านพระครู อันวัดปากตางเจริญ 524 060 2875 524 060 2875 524 060 2875 ศรัทธาญาติโยมโอนเข้ามาในบัญชีของวัดปากตางเจริญเลยเนาะ 524 060 2875 นะ สะดวก ตะวาก็มีหลายท่านนะ ตี้เปิ้นโอนเข้าไปแล้ว แล้วก็แจ้งมาหื้ออาตมาได้รับทราบ มีใผพ่องเอ่ย มีหลายคน หลายคน หลายคน แต่เซาะหาบ่ปะ ศรัทธา เอาไว้วันอื่น ไว้เวลาอื่นก็แล้วกั๋นเนาะ สำหรับคนตี้เปิ้นโอนมา เอ้า ต๋อนนี้ตี 3 59 นาที เปิดสายสัก 10 นาทีก็แล้วกั๋น คั่นรายก๋าน จะได้พักเสียงก่อน เอ้า 080 8844 173 เนาะ 080 8844 173 อ้าว เดี๋ยวโทรฮับสายก่อน แล้วก็จะได้ ชุดต่อไปจะได้สนทนากับ นำสารธรรมมาแบ่งปันได้อู้ได้จ๋ากับศรัทธาต่อไป 080 8844 173 เน้อ 080 8844 173 080 8844 173 โทรมาได้ อ้าว วันนี้ยายพรมาก่อนฮะ นมัสก๋านเจ้า หา เจ้า ยาย เดี๋ยวนี้อยู่ไหนอะ อยู่ป่าจ๊าน่ะ ตะกี้บ่ฟังกะ เปิ้นว่าป่าจ๊า ป่าจ๊านี่ บ่ได้ยิน โอ้ ไปเยี่ยมยามได้ยินนะ ยายพรนี่ลึกนะ เปิ้นอู้หื้อฟังก็บ่ได้ยินนะ อันนี้จะมาละปูนเหรอ บ่าเดี่ยวอยู่ละปูนนะ อยู่ทุ่งหัวจ๊างนะ โอ้ ทุ่งหัวจ๊าง เออ เดี๋ยวจะแถววัดอันแค่น่ะ จะมาวัดปากตางเจริญน่ะ เออ เจ้า ปู้นน่ะก็แผววันตี้ 11 ปู้นเนาะ ช่วงนี้ถ้าเถิงก่อนก็เดินไปตี้อื่นก่อน ไปจอมตองจอมเติงก่อนเนาะ เน่อ เจ้า เจ้า สาธุนะยายนะ เจ้า ขอให้มาเดินทางปลอดภัย เจ้า ได้เป๋นหยังเน่อ สาธุ สาธุ นั่นก็ยิน อ้าว เจริญปอนแม่จันทร์ศรีสุขา เจ้า แต่ว่าแม่ดูว่าก็มา ขี้คร้านฮับ ใค่หลับ ขี้คร้านฮับ ใค่หลับ ไลน์ก็ทำมาอ่าน ไลน์ก็อ่านแล้ว ตั๊กแล้ว บอกแล้วลูก ใค่หลับอีกลูก ตอนนี้ เออ ตั๋วผ่อคนเดียวมาจ่มขี้จ่มเหีย เกินตื่นบ่าเดี่ยวเนี่ย ได้อ่านบ่าเดี่ยวเนี่ย เออ น่ะ เจ้า เจ้า ท้องเสีย ท้องบ่ดีอะ ตื่นตั้งเมื่อ ตั้งเมื่อตี 1 จ้ะ อ๋อ ไอ้กิ๋นอย่างผิดกั๋น ตีมาหลับ กิ๋น บ่ได้ไปอันทำบุญแต่เปิ้นวัดพระบาทหลวงเกิน จะขึ้นไปวันนี้อยู่ อ๋อ เจ้า อ่ะ สาธุเน่อ แล้วเสียงมันเป๋นอย่างใดน่ะ ก้องห้วยก้องดอยน่ะ เออ ก้องดอยก็อยู่ในดอยอะ อ๋อ ก็ เจ้า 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 สาธุ สาธุ ดัง เจ้า อี่แม่ แม่พวงพกา เอา สาธุ อี่แม่ วันนั้นเป๋นใดพ่องรถอะ ขากลับดีก่อ อันดีเจ้า เปิ้นลงมาส่งเหรอ ลงมาส่ง จะตี้เอาออกจากปุ้นมาได้อยู่ก่ะ เจ้า ได้อยู่ อ๋อ เป๋นรถตู้มาอยู่ตี้ปากตางถ้ำตองท่าแม่เขาอะ แม่เขาก็อินดูเนาะ เออ เออ ออมกั๋นปัจจัยกั๋นหื้อ 300 ซ้อยหัวเบาติ๊กเบาต๋าย โอ้ย เออ แม่เขาเอาเต๋มใจ๋เอาหื้ออี้เนาะ เอาเต๊อะ เอาเต๊อะ ถ้าหันเปิ้นหื้อเอาอี้วะ โอ้ย โอ้ย เขาเต๋มใจ๋เอาหื้อ ฮอมกั๋นหื้อได้ 300 โอ้ ยังมีบุญอยู่เนาะ นึกว่ามีบุญจะขึ้น ไปแล้วเน่ออี้วะ อัน เจ้าของรถตู้ว่า เจ้าฮู้ว่าไปปู๊นนะ เฮาบ่ฮับฮู้อี้วะ โอ้ย รถเปิ้นมีแฮง เปิ้นนะ รถมันมีแฮง เจ้า ปัจจัยอันวัดปากตางเจริญ อี่แม่ฮอมต้านวรรณชัยปู๊นเนาะ เปิ้นเอาไปแยกไว้ปิ้งเนี่ยจ้ะ เจ้า ดีแล้วแม่ ดีแล้ว อี่แม่ก็ไปแอ่วตวยก่ะเน่อ มันจะไก๋ลูก เออ วันนั้นแม่จะหื้อบ่ได้ไป แม่จะไปวัดจันทน์วันตี้ 12 อะ โอ้ อันเป๋นหยังแม่ อ่ะ เจ้า เจ้า สาธุบุญแม่เน่อ เจ้า บ้านเปิ้นนี่เนาะ สาธุบุญเจ้าแม่ เจ้า เจ้า อันฮักษาสุขภาพด้วยเน่อต้าน สาธุเจ้าแม่ ขอบคุณหลายๆ เจริญปอนแม่ศรีวิไล เจ้า ทางไหนเจ้า ทุ่งหัวช้างกะเจ้า เจ้าแม่ ทุ่งหัวช้าง แม่ ลำพูน เน่อ เจ้าแม่ เจ้า สาธุ สาธุเจ้า เจ้า บุญฮักษา อยู่ดีมีสุข อ่ะ ศรัทธาญาติโยม อ่ะ พอได้เบรกได้คั่นรายก๋าน ได้อู้ได้จ๋าทักทายกั๋นไปเนาะ อ่ะ ใผมีโอกาสก็ไปเนาะ ร่วมงานครูบาอาจ๋ารย์เนาะ สองงานนะศรัทธา วันตี้ 11 ยันวันตี้ 22 ปู๊นน่ะ เนี่ย 11 นี่ก็วัดปากตางเจริญ สวดอิติปิโส 108 จบ แล้วก็มีส่งน้ำพระธาตุ ส่งน้ำพระเจ้าทันใจ๋ สักการะพระเจ้าทันใจ๋ มีก๋านป่อยโคมป่อยอะหยังกั๋นหลายอย่างหลายประก๋านอยู่ อ่ะ ศรัทธาญาติโยม เอ้า ช่วงนี้ถ้าบ่มีใผโทรมาพักเหียก่อนเนาะ ก็เดี๋ยวเอาช่วงท้ายๆ แหมชั่วโมงนึ่งเนาะ เอาช่วงนี้พักก่อนเนาะ พักสักครู่ พักสักแป๊บ พักสักครู่ก่อน หื้อฟังเพลงรายก๋านสักเพลงสองเพลง เดี๋ยวเฮาก็จะปบปะกั๋นใหม่ อ้าว ศรัทธาญาติโยมตังหลาย จบลงไปเนาะ เป๋นขั้นรายก๋านพอได้ฟักเสียง ศรัทธาญาติโยม ในช่วงนี้ ตั้งแต่ตี 4 ปายเถิงตี 5 นะ ก็ได้ปบปะกั๋นอีกช่วงนึ่ง ได้อู้จ๋ากั๋นไปในเรื่องของก๋านเดินธรรมยาตราเพื่อก๋านศึกษาในช่วงของตั้งแต่วันตี้ 28 จ๋นฮอดเถิงวันนี้เนาะ วันนี้วันตี้ 4 วันตี้ 4 ก็เป๋นเวลา 5-6 วันแล้ว ศรัทธาญาติโยม ตี้อาตมาภาพได้เดินธุดงค์ธรรมยาตรามา ก็ได้เจอสิ่งต่างๆ ตี้ประทับใจ๋เนาะ ตี้น่าประทับใจ๋ ตี้ตราตรึงอยู่ในความทรงจ๋ำหลายเรื่องหลายราว บางเรื่องก็นำมาเสนอหื้อฟัง บางเรื่องก็เก็บไว้ในใจ๋ ปะอะหยังตี้ประทับใจ๋ก็เก็บไว้ในใจ๋พ่อง นำมาเสนออู้จ๋าหื้อฟังพ่อง ตลอดเส้นทางในก๋านเดินทางก็บ่ได้ฮับความลำบากอะหยังนักหนา ศรัทธา อาหารก๋านขบฉันก็มีตลอด ตลอดทาง อากาศก็ถือว่าเป๋นอากาศตี้ดีเนาะ บ่มีหมอกควัน มีร่มมีเงา บางจุดนี่ก็ โอ้ เดินเย็นสบายตลอดตาง แต่ว่าบางทีก็เจอตี้บ่มีต้นไม้ บ่มีฮ่มเงาก็ฮ้อน ก็เป๋นธรรมดา ฮ้อนพ่อง เย็นพ่อง สบายพ่องเนาะ ลำบากพ่อง ก็เป๋นชีวิตของพระธุดงค์ ศรัทธา พระธุดงค์ก็ต้องเผชิญกับสิ่งเหล่านี้ ตึงฮ้อนตึงหนาวต้องอยู่หื้อได้ ฮ้อนก็อยู่ได้ หนาวก็อยู่ได้ ตี้บ่มีไฟฟ้าก็อยู่ได้ อันนี้บ่มีไฟฟ้าใจ๊แสงเทียนเอานะ อันความจริงมีไฟฟ้า แต่ว่าตางเข้ามาเถิงในเพื่อแล้วจะไปหาผู้ใหญ่บ้าน หาเจ้าหน้าที่ตี้อยู่ตางนอกปู๊น ก็บ่ฮู้ว่าบ้านเปิ้นอยู่ไหน ต้องเดินออกไปแหมไก๋ มาเถิงนี่ก็ค่ำแล้ว ศรัทธา ก็เลยบ่ได้เดินออกไป แต่ว่าใจ๊บ่าตั๋วน้อยนั้น มันเดินขับรถผ่าน มันก็ขับได้นี่ก็ขับลากขับขว้าง หรือว่าบอกแล้ว แต่เปิ้นมาก็อาจจะเป๋นได้ ตึงสองอย่าง เขาเข้ามาหาแล้วก็เลยบ่ได้ขออนุญาตตี้จะใจ๊ไฟเปิ้นเนาะ ถ้าเขาเข้ามาก็จะขอหื้อเขาเปิดสวิตช์ไฟ เปิดอันตู้คอนโทรลไฟ ขอไฟสำหรับชาร์จอันแบตเตอรี่ พาวเวอร์แบงก์ อย่างต่างๆ ก็เลยวันนี้จ๋ำเป๋นต้องจุดเทียน ถ้าใจ๊พาวเวอร์แบงก์เดี๋ยวมันก็จะหมดแซ็ดไปเหียอีกอะ พาวเวอร์แบงก์นี่ก็เหลือ 20 กว่าเปอร์เซ็นต์ แล้วก็กึ๊ดว่าชาร์จโทรศัพท์ได้แหมสักรอบอันนะเนาะ ถ้าบ่อั้นมันก็จะหมดไป ถ้าโทรศัพท์หมด บ่บึดก็จัดรายก๋านบ่ได้ วันนี้ก็บ่ฮู้ว่าจะมีเวลาไปพักตี้ไหนพ่องตี้สามารถจะชาร์จแบตเตอรี่ได้นะ ไปตี้เปิ้นมีไฟ วันนี้ถ้าจะไปพักก็คงจะขอพักตี้มีไฟ แล้วขออนุญาตชาร์จแบตสักหน้อยนะ ก่อนอันนี้แบตเตอรี่หมด แลงก็จบข่าว บ่ได้จัดรายก๋านแหมอะ อ้าว ศรัทธาญาติโยม ต่อไปก็อู้เถิงสาระธรรมเกี่ยวกับเรื่องความดี เกี่ยวกับเรื่องของคนดี มีหลายคนบอกว่าคนดีเปิ้นวัดกั๋นตี้อะหยัง มาตรฐานของกำว่าคนดีนั้นเป๋นอย่างใด ศรัทธาญาติโยม ถ้ายึดถือหลักของพระพุทธเจ้าเนาะ พระพุทธองค์ก็ว่า คนตี้มีความกตัญญูกตเวทีน่ะ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา บุคคลผู้กระทำคุณงามความดี เป๋นผู้กตัญญูกตเวทีนั้น ถือว่าเป๋นเครื่องหมาย เป๋นสัญลักษณ์นึ่งของคนดี เป๋นสัญลักษณ์ เป๋นเครื่องหมายนึ่งเท่านั้นนะ บ่ใจ้ตังหมด ศรัทธา ความกตัญญูกตเวทีต่อปิตามารดา ต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์ หมู่นี้นี่ถือว่าเป๋นเครื่องหมายอย่างนึ่งของคนดี แต่ว่าเครื่องหมายของคนดีนั้นมันมีอย่างเดียว ศรัทธา มีหลายอย่างหลายประก๋านตวยกั๋น คนตี้มีความกตัญญูก็ถือว่าเป๋นคนดี คนตี้มีความซื่อสัตย์สุจริตก็ถือว่าเป๋นคนดี คนตี้มีความเสียสละ มีเมตตากรุณา ก็ถือว่าเป๋นคนดี อันนี้คนดีก็ต้องประกอบไปด้วยรูปแบบหลายๆ อย่าง แต่เปิ้นบอกว่าคนกตัญญูเป๋นเครื่องหมายของคนดีนั้น ก็เพราะว่าโดยส่วนใหญ่แล้ว คนตี้เป๋นคนกตัญญูได้นั้น คุณธรรมข้ออื่นๆ มันก็ติดต๋ามมา นะ มีความเสียสละ มีความอบอ้อมอารี มีความอ่อนน้อมถ่อมตน เนี่ย มันก็จะติดต๋ามคนตี้เปิ้นมีความกตัญญูมาตวย ศรัทธาอี่ป้ออี่แม่ตังหลาย ในปัจจุบันนี้ เปิ้นบอกว่าหาคนดีนี่โต้หายากนักแก เฮาบ่ฮู้คนจาใดเป๋นคนดี บ่าเดี่ยวนี้คนจบก๋านศึกษาสูง เป๋นด็อกเตอร์ เป๋นครูบาอาจ๋ารย์ เป๋นอะหยังต่างๆ เป๋นคุณหมอ เป๋นนายแพทย์ ดูแล้วชีวิตก็เหมือนกับว่าจะไปในตางตี้ดี ดูแล้วก็เหมือนกับว่าจะเป๋นคนดี เอาไปเอามากลายเป๋นโจ๋ร กลายเป๋นผู้ร้าย เป๋นระดับเถิง ผอ. ใจ๊จ่ายสุรุ่ยสุร่าย มีเงินมีทองเอาไปใจ๊จ่าย เอาไปเปย์นั้นเปย์นี้ สุดท้ายมาปุ๊บก๋ายเป๋นคนตี้ไปฉกชิงวิ่งราว ไปปล้นไปจี้ไปฆ่าคนอย่างผักอย่างป๋า โดนจับโดนยับไปก็มี ขนาดขึ้นสูงเถิงขนาดนั้นยังก๋ายเป๋นคนบ่ดีไป คนตี้ได้ทราบข่าวสมัยนั้นก็ตกใจ๋ว่า เอ้า เป๋นไปได้อย่างใด ผอ.คนนี้ดีจะต๋าย เป๋นคนมีน้ำจิตน้ำใจ๋ต่อคนนั้นคนนี้นะ ศรัทธา นี่ คนเฮามันดีบ่แต๊เนาะ ดีตางภายนอก แต่ว่าตางในลึกๆ เนี่ย เขามีสิ่งตี้เป๋นสัญชาตญาณโจ๋ร สัญชาตญาณของคนคดโกงอยู่ในนั้น เป๋นคนอำมหิตอยู่ในนั้นก็มี ฉะนั้นก๋านตี้จะดูคนดีนี่ จะดูแวบเดียวบ่ได้ จะดูนาทีเดียวบ่ได้ ดูองค์ประกอบหลายๆ ด้าน คนคนนี้ เริ่มต้นอย่างตี้ว่าตะกี้ เปิ้นเป๋นคนกตัญญูก่อ เป๋นคนตี้ซื่อสัตย์ก่อ เป๋นคนตี้อ่อนน้อมถ่อมตั๋วก่อ เป๋นคนตี้มีความเสียสละก่อ หลายอย่างหลายประก๋าน ประกอบกั๋นไป แต่ก๋านตี้จะเอาต้นแบบของกำว่าคนดีตี้สูงสุด ตี้ประเสริฐตี้สุดก็คือพระพุทธเจ้า ศรัทธา พระพุทธเจ้านี่ถือว่าเป๋นคนดี ดีตั้งแต่เกิดนะ ตั้งแต่เกิด เกิดมาในตระกูลตี้ดี เกิดมาก็สร้างแต่คุณงามความดี เป๋นผู้ตี้บ่ฆ่าสัตว์ตัดชีวิตตั้งแต่น้อย ตั้งแต่เป๋นพระกุมาร ประวัติของเปิ้นบ่เกยทำในเรื่องของก๋านฆ่าสัตว์ปาณาติบาตเลย เป๋นผู้ตี้สนใจ๋ใส่ใจ๋ในก๋านฮ่ำก๋านเฮียน กตัญญูต่อป้อต่อแม่ เป๋นตี้ฮักของพระสกนิกร ใผๆ ก็ฮักพระกุมาร เพราะพระองค์เป๋นผู้ตี้มีความอ่อนน้อมถ่อมตั๋ว พูดจาพาทีเจรจาไพเราะนะ อันนั้นคือเมื่อชีวิตในวัยเยาว์มาอยู่ในชีวิตของในคนมีครอบครัวก็เป๋นตี้ฮักของภรรยา เป๋นตี้ฮักของคนใกล้ชิดติดเคือง แม้กระทั่งคนใจ๊ แม้กระทั่งนายชนะนะ ซึ่งเป๋นแค่คนสารถี คนขับรถส่วนตั๋วนะ ถ้าเดี๋ยวนี้คนขับรถส่วนพระองค์ ส่วนตั๋วของท่าน ก็สนิทชิดเชื้อกั๋นนะ บ่ได้ถือยศถือศักดิ์หยัง ท่านเป๋นคนตี้วางตั๋วได้เหมาะสม เป๋นฆราวาสก็เป๋นฆราวาสตี้ดี เมื่อมาเจอทุกข์ของปี้น้องประชาชน โอ้ คนเจ็บ คนต๋าย คนทรมาน เข้าไปสู่สงครามต้องมีก๋านสู้รบปรบมือฆ่าฟันกั๋น พระองค์ไปหันแล้วพระองค์ก็บ่อยากหื้อมีก๋านฆ่าฟันกั๋น จะเจรจาสันติภาพ ก็สามารถชนะศึกโดยก๋านเจรจาหลายครั้งหลายครา แต่พระองค์ก็หันว่า ศึกแต่ละครั้งนั้นมันบ่ใจ้จบตรงนั้น เดี๋ยวมันก็ต้องรบราฆ่าฟันแก่งแย่งชิงดีชิงเด่นกั๋น หันความวุ่นวายในก๋านปกครอง หันความอำมหิตในก๋านเข่นฆ่าต่างๆ ฮู้สึกบ่สบายใจ๋ ต่อมาก็มาหันตุ๊กข์ยากของประชาชน โอ้ หันคนแก่คนเจ็บคนต๋ายตี้เป๋นเหตุหื้อพระองค์อยากจะแสวงหาตางหลุดป๊นจากความเจ็บความแก่ความเจ็บความต๋ายนี้ ของพระองค์เองของคนตังหลายตวย เพื่อหื้อคนอื่นได้ปบตางเหมือนกับพระองค์ จากก๋านตี้อยู่บนก๋องเงินก๋องทอง อยู่ดีมีสุข อยู่ดีสำบาย บ่ต้องเดือดร้อนอะหยังเลยสักอย่าง จะกิ๋นเขาก็มาทำ จะอาบน้ำเขาก็อาบหื้อ เยียะหื้อหมดอะ สุดทุกอย่างทุกประก๋าน ศรัทธา บ่ได้ลำบากหยังเลยเนาะ แต่พอตัดสินใจ๋ออกบวช ออกเนกขัมมะเนาะ ไปเป๋นนักบวช ก็จะต้องเผชิญปัญหาอย่างทุกอย่างโดยพระองค์เองหมด เกยเสวยพระกายาหารตี้มีรสอร่อย แล้วก็อยู่ในภาชนะตี้สะอาดสะอ้าน จ๊อนเงินจ๊อนทอง ถาดเงินถาดทอง กลับได้แค่อันบาตรใบนึ่งเนาะ บาตรสมัยก่อนบาตรก็คงเป๋นบาตรไม้บาตรหยังเนี่ยศรัทธา ง่ายๆ อะ บาตรง่ายๆ นะ เอาไปแสวงหาบิณฑบาตเหมือนกับนักบวชตังหลายในสมัยนั้นตี้เปิ้นบิณฑบาตหากิ๋นกั๋นนะ พระองค์ก็ปฏิบัติต๋ามตี้ฮีตฮอยตี้มันมีอยู่เนาะ บ่ได้ไปเอารูปแบบใหม่มาจากไหนอะนะ ก็ไปบิณฑบาตกิ๋น ได้ข่าวอะ ตี้ในนั้นบอกว่ามื้อแรกนี่พระองค์ โอ้ กว่าจะกลืนได้แต่ละกำนี่นะศรัทธา เพราะมันเป๋นอาหารตี้บ่คุ้นเคย มันเป๋นอาหารตี้ บ่าเดี่ยวนี้อาหารเลวอี้เนาะ อาหารของคนชั้นต่ำตี้พระองค์บ่เกยหันกำเตื้อ อันนี้มันกิ๋นได้ตวยกายอีกอะเนาะ กิ๋นตวยถ้าจะใค่หักไปตวย แต่พระองค์ก็ต่อสู้ปัญหาอุปสรรคต่างๆ นั้นมา จ๋นสามารถดำรงเพศอันนักบวชเนกขัมมะอยู่ได้ ไปฮ่ำไปเฮียนต่างๆ เพื่อจะแสวงหาโมกขธรรมความหลุดพ้นหื้อได้ ต๋อนไปฮ่ำไปเฮียนก็อ่อนน้อมถ่อมตั๋วต่อครูบาอาจ๋ารย์ พอเฮียน โอ้ สำเร็จเสร็จสิ้นแล้ว ครูบาอาจ๋ารย์เถิงกับเอ่ยปากชมว่าเฮียนได้เร็ว ต่อไปมาอยู่ตวยกั๋นนี่เต๊อะ มาอัน ได้ลาภสักการะตวยกั๋นเนี่ย จะตั้งหื้อในฐานะเป๋นครูร่วมกั๋นเลย เป๋นครูคือเอาศิษย์มาเป๋นครูเสมอตน เพราะว่ามีความฮู้เต้ากั๋นแล้ว ต้านพระองค์ก็บ่ได้ทรงฮับ แต่มีเพียงแต่ว่าขอบคุณตี้หื้อความฮู้มา อันนี้มันบ่ใจ้ตางตี้เฮาแสวงหาอยู่ เฮาจะไปเซาะแหมนะ เซาะตางแห่งความหลุดพ้นหื้อได้ ไปเซาะสองอาจ๋ารย์แล้วศรัทธาก็มันก็เติ๊ก เติ๊กตี้มีตี้สุดตี้บ่ใจ้ตางหลุดพ้นตี้พระองค์ต้องก๋าน โมกขธรรมตี้พระองค์ต้องก๋าน เมื่อเป๋นอย่างอั้นพระพุทธองค์ก็ทรงค้นคว้าด้วยตั๋วเอง อย่างตี้เฮาฮู้ว่าทุกขกิริยานั้นน่ะ โอ้ ทรมานร่างก๋าย พระองค์บอกว่าบ่มีใผได้เยียะเต้าเฮาแหมแล้ว บ่ต้องไปเยียะ บ่ต้องไปเยียะแล้ว เยียะแล้วก็เสียเปล่า บ่ได้หยัง ถ้ามันจะบรรลุด้วยก๋านทุกขกิริยาเนี่ย เฮาก็บรรลุก่อนเปิ้นนะ เพราะเฮาทำตี้หนักตี้สุดแล้ว บ่มีใผสามารถจะทำอย่างเฮาได้แล้ว ท่านทั้งหลายจงอย่าซ่องเสพ ก็คือก๋านทรมานก๋ายโดยความลำบากต่างๆ มันบ่ใจ้ตางแห่งความหลุดพ้น ตางแห่งความหลุดพ้นตี้แท้จริงก็คือก๋านบ่ข้องเกี่ยวกับสองตางนั้น ตางตี้ทรมานตนหื้อได้รับความลำบาก แล้วก็อีกตางนึ่งก็คือก๋านปล่อยตั๋วปล่อยตนเนี่ย อยู่ในความสุขสบายเกินไป เรียกว่ากามสุขัลลิกานุโยค ประกอบด้วยความสุขในกาม ในกามความกำหนัดยินดีตังหลายต่างๆ นะศรัทธา กำหนัดยินดีในรูปเสียงกลิ่นรสโผฏฐัพพะธรรมารมณ์เนี่ย เปิ้นเรียกว่ากามารมณ์ตังห้านี่ คือสิ่งตี้จะทำหื้อคนเฮาบ่บรรลุธรรมบ่ได้ ต้องสลัดสิ่งเหล่านี้ออกไป อาศัยความเพียร อาศัยตบะพิจารณา อย่างตี้พระองค์ทำ ก็จ๋นบรรลุอรหันต์ศรัทธา อันนั้นน่ะ ความเป๋นคนดีตี้สุดของคนดีก็คือพระพุทธองค์ เมื่อบรรลุอรหันต์เรียบร้อยแล้วนะ ได้พบโมกขธรรม ได้พบธรรมอันสูงสุดแล้ว แทนตี้จะปลีกวิเวก โอ้ ปอแล้ว เฮาได้บรรลุแล้ว เฮาบ่ยุ่งกับใผแล้ว นอกนั้นก็แล้วแต่เธอ ต๋ามใจ๋เธอนะ ธรรมะตี้เฮาบรรลุมันก็เป๋นยากตี้คนอื่นจะเข้าใจ๋ แต่พระองค์บ่กึ๊ดอย่างอั้นศรัทธา พยายามนะ ได้ไปสั่งสอนเวไนยสัตว์ด้วยความยากลำบาก เดินทางต่องเหนือเตียวใต้ไป ตี้ไก๋ตี้ใก้ไปหมด ศรัทธาญาติโยมตังหลาย เพื่อจะนำธรรมตี้พระองค์ได้ตรัสรู้นั้นไปแบ่งปัน ไปเปิดไปเผยหื้อคนตังหลายได้ฮู้ได้หัน แล้วก็ได้รับรสแห่งพระธรรมนั้น ด้วยความเหนื่อยยาก ก๋านเดินทางสมัยก่อนก็บ่ใจ้อย่างสมัยเดี่ยวเฮานี้เนาะศรัทธา อย่างแต่อาตมาเดินนี่ถือว่าสบายสุดแล้วนะศรัทธา บ่ต้องได้ถามใผ มันมีป้ายบอกตาง มีถนนลาดยาง บ่มีขรุขระหยัง เดินไปสบาย บ่าเดี่ยวเปิ้นลาดยางขอบถนนก็กว้างออกมาเป๋นเมตรนะ เฮาบ่ต้องไปเดินในเส้นสีขาว เปิ้นเดินตังข้าง ถ้าใดตี้มีเส้นสีขาวแล้วมันชิดกับถนนเกินไป เฮาก็เดินชิดเส้นสีขาวนั้น เวลารถมาก็หลบข้างตางลงไปเหีย ป่อยหื้อเปิ้นวิ่งสะดวก ได้ยินเสียงรถมาอื้อๆ ก็หลบเหีย อย่างสบายนี่ แต่สมัยก่อนนี่ศรัทธาญาติโยมโต้ ข้ามดอยลอยห้วยไป ข้ามน้ำข้ามต้าไป ถนนสมัยก่อนลำบาก ครูบาอาจ๋ารย์ในช่วงก่อนๆ หลวงปู่ฝั้นก็ดี หลวงปู่แหวนก็ดี ครูบาเจ้าขาวปี ครูบาเจ้าศรีวิชัยก็ดี หลวงป้อเกษมก็ดีนี่ เดินสมัยก่อนนี่ หนตางเป๋นลูกรัง เป๋นอะหยังสะปะเนาะ ศรัทธาเนาะ เป๋นหนาม เป๋นขวาก เป๋นหนาม ตางควายเตียว ตางงัวเตียว ตางล้อเตียวนี่ จะหื้อมันสะดวกสบายอย่างเดี๋ยวนี้ยาก เป๋นไปบ่ได้ แต่เปิ้นก็ผ่านกั๋นมา พระพุทธเจ้าสมัยนั้นซ้ำฮ้าย ศรัทธาญาติโยม พระองค์สัญจรไปตี้ไหน เดินทางไปตี้ไหนก็บ่ใจ้ได้สะดวกสบาย ไปบ่ปอก็ต้องเรื่องอาหารก๋านกิ๋น ไปกับสงฆ์หมู่ใหญ่ อาหารก็ต้องอัตคัดขัดสน บางครั้งบางทีบ่กุ้มบ่ปอ ต้องอาศัยพระสงฆ์ตี้เปิ้นมีลาภสักการะดีนะ เดินทางไปตวยอย่างพระศิวลีนี่ เถิงจะได้กิ๋นข้าวกิ๋นป๋าเนาะ พระองค์ทรงเป๋นคนดีตี้สุดของคนดี ตี้สุดของก๋านทำคุณงามความดี พระสาวกตังหลายอยากจะฮู้จักคนดี พระสาวกของพระพุทธองค์ก็ไล่ลงมาจากพระสารีบุตร พระโมคคัลลานะ พระมหากัสสปะ พระอานนท์เนี่ย ศรัทธา ปฏิปทาของท่านเหล่านี้ ศรัทธาลองผ่อเต๊อะ นอกจากกำว่าคนดีความดีนี่ เฮาจะว่าอะหยังกับเปิ้นได้ เสียสละทุกสิ่งทุกอย่างเพื่อคนอื่น ทำคุณงามความดี ติดต๋ามพระพุทธองค์ ติดต๋ามพระพุทธเจ้า โดยบ่กึ๊ดเถิงความเหนื่อยยากของตั๋วเก่าเหมือนกั๋น เพื่อไปประกาศ เพื่อไปเผยแผ่กำสอนนั้น อันนี้ก็คือต้นแบบ แบบอย่างของคนดี คนเฮาก๋านตี้อยากจะเป๋นคนดีนั้น ศรัทธาญาติโยม เป๋นสิ่งตี้ดี แต่ก๋านอยากบ่ดายนั้น มันบ่ส่งผลอะหยัง อยากเป๋นคนดีก็ต้องทำดี ตี้เปิ้นบอกว่าอยากได้ดีต้องไม่ทำดีนั้นมีมาก ดีแต่อยากหากไม่ทำน่าขำหนอ อยากได้ดีต้องทำดีอย่ารีรอ ดีแต่ขอรอแต่ดีไม่ดีเลย บทประพันธ์ของท่านอาจารย์พุทธทาส เนี่ย ทุกวันนี้โลกโหยหาคนดีนะ ศรัทธา คนดีตึงวันนี้นับวันจะหาน้อยไปทุกทีทุกที ในโลกของเฮาใบนี้มีสิ่งยั่วยุยั่วยวนนักหนา ทำหื้อคนเฮากลายเป๋นคนตี้หันแก่ตั๋ว หันแก่ตั๋ว บางคนนี่บ่มีความกตัญญูต่อป้อต่อแม่ อยากจะได้ทรัพย์สินของป้อของแม่มาเป๋นของตั๋ว แย่งชิงเอาโดยประก๋านต่างๆ บางคนเถิงกับวางยาป้อแม่เพื่อจะได้เป๋นเจ้าของทรัพย์สมบัติ เพื่อจะได้สะดวกสบาย อยากจะซื้อรถซื้อลา ซื้อบ้านซื้อจ้อง เอาไปใจ๊ในความสุขของตั๋วเก่า คุณดี ความเป๋นคนดี คุณงามความดี ความกตัญญูกตเวทีหายไปหมด ก๋ายเป๋นโหดร้ายอำมหิต กระทำได้ทะเยะได้แม้กระทั่งป้อแม่ของตั๋วเก่า ได้ยินข่าวคราวอยู่เป๋นประจ๋ำนะ ศรัทธา เรื่องราวอันโหดร้ายเหล่านี้ แล้วปัจจุบันนี้ โอ้ อยากเป๋นคนดี อยากจะร่ำจะรวย ถ้ารวยจะเป๋นคนดี ศรัทธา หาวิธีรวยก่อน เนี่ย อย่างใดจะรวย โอ้ ไปก้ายุกก้ายา หลงเข้าดงก้ายุกก้ายา เสพยุกเสพยา เอาไปเอามาถอนตั๋วบ่ขึ้น อยากจะเป๋นคนดี สุดท้ายก๋ายเป๋นคนตี้ลงนรกอเวจีไปจากก๋านกระทำของตั๋วเก่า ติดคุกติดตาราง ถูกเปิ้นจับ ถูกเปิ้นยับ ถูกเปิ้นริบสมบัติจ๋นมีเหลือหยัง มีหน้ามีต๋าในสังคม ก๋ายเป๋นคนตี้เป๋นขยะสังคม เป๋นคนตี้สังคมบ่ต้องก๋าน ทั้งๆ ตี้ โอ้ ศรัทธา บางคนก็บ่ใจ้ลำบากอะหยังนะ ร่ำรวยก็มีบางคนนี่ แต่อยากจะหื้อรวยกว่าเก่า เอาไปก๊าไปขายผิดประเภทผิดวิธี ไปทำความดีบ่ถูกตี้ เนาะ มันก็เลยก๋ายเป๋นปัญหาต่างๆ ขึ้นมา ฉะนั้นอย่างหมู่เฮานี่ก็ ความดีคนดีเนี่ย ความดีแต่ละคนนี้ก็สั่งสมอบรมกั๋นเอา ความดีของ มาตรฐานของกำว่าดีนะ ของแต่ละคนอาจจะบ่เหมือนกั๋น ศรัทธา เพราะฉะนั้นเฮาต้องก๋านความดีแค่ไหน ประมาณไหน เหมาะเต้าใดสำหรับเฮา เฮาก็สร้างไปต๋ามน้ำกิ่วต๋ามธรรม ทำต๋ามเหตุต๋ามผล ก็จะเป๋นคนดีได้ ในวัยนี้ ในเฒ่าแก่แล้ว โอ้ บ่อู้เถิงแล้ว เรื่องความร่ำความรวย อี่แม่จะสร้างสมคุณงามความดี จะหื้อตานฮักษาศีลอย่างเดียว จะฟังน้ำฟังธรรม อบรมต๋นเป๋นคนดี อันนี้ก็ถือว่าเป๋นความกึ๊ดตี้ถูกต้อง ศรัทธา ในธรรมของพระพุทธเจ้านั้นได้แนะแนวแนะนำวิธีก๋านจะเป๋นคนดีได้หลายขั้นหลายต๋อน ดีธรรมดา ดีตางโลกๆ นั้นนะ อิทธิบาทสี่นี่ก็ดีตางโลกก็ได้ ดีตางธรรมก็ได้ ดีตางโลกนั้น สังคหวัตถุสี่ ศรัทธาญาติโยมตังหลาย สังคหวัตถุสี่ ถ้าเฮาทำได้นะ ตึงสี่ประก๋านนี้ก็เป๋นคนดีตางโลกได้ คนดีตางโลก คนดีตางธรรม คนดีตางธรรมก็คือสละละวางหื้อได้นักตี้สุด ในตางธรรมเรียกว่าก๋านสละกิเลสนั้นน่ะ คือสิ่งสำคัญตี้สุด ถ้าเฮาสละได้ เฮาฆ่าความโลภ ความโกรธ ความหลงในตั๋วเก่าของเฮาได้ อันนั้นถือว่าเป๋นตี้สุดของก๋านสร้างความดีหื้อตั๋วเก่า แต่ถ้าเฮายังบ่ไปเถิงตี้นั้นเตื้อ ก็บำเพ็ญต๋นเป๋นโพธิสัตว์ไป เมตตา กรุณา มุทิตา อุเบกขา ทาน ศีล ภาวนา สร้างสมอบรมกั๋นไป มีโอกาสสร้างไป ทีละเล็กทีละน้อย อย่าไปประมาท อย่าไปรีรอ ก๋านทำคุณงามความดี เดี๋ยวก่อนรอก่อน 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 วันเวลาก็ก้าวไปผ่านไป ผ่านเฮาไปติ๊กๆ ศรัทธา วันนี้วันตี้ 4 แล้ว ของเดือนธันวา เดือนสุดท้ายของปี๋ 2566 ศรัทธา เดี๋ยวก็จะผ่านไป เดี๋ยวก็จะเป๋นวันตี้ 1 มกราแหมบ่เมินแล้ว ถ้าเฮายังมัวประมาทอยู่ในก๋านสร้างคุณงามความดี ก็เท่ากับว่าเฮาเป๋นบ่ใจ้ลูกตี้ดีของพระพุทธเจ้า พระองค์ตรัสสอนพร่ำสอนเสมอว่า เธอทั้งหลาย บัดนี้เธอทำอะไรอยู่ ก็ตักเตือนว่าอย่าประมาทในวันในเวลา กะเดี๋ยวมันก็ผ่านไป กึ๊ดดีก็ขอหื้อรีบทำ ทำดีก็ขอหื้อตั้งใจ๋ทำ ทำหื้อเถิงตี้สุด เอ้า ศรัทธาญาติโยม วันนี้สนทนาอู้จ๋ากั๋นปอเป๋นกระแสเนาะ เอ้า จะแบ่งเวลาศรัทธาญาติโยมได้โทรมาอู้จ๋ากั๋น หลายท่านหลายคนฟังจากอำเภอเมืองปาน หลายฝั่งหลายคนฟังจากในเวียงลำปางเนาะ หลายท่านหลายคนฟังจากตางเจียงใหม่ ตางเจียงฮาย ปี้น้องลำปางตื่นกั๋นแล้วยัง เอ้า ถ้าตื่นแล้ว เอ้า ฟังเสียงจากลำปางพ่องลุก ลำปางเจียงฮาย ปี้น้องเมืองฝาง ตะกี้เมืองฝางโทรมาแล้วเนาะ ลำปางลู ลำปางอย่างใด ลำปางนี้รายก๋านออกก็บ่ออกเจ๊านี้ ปี้น้องตางลำปางตะกี้ใผมีก่อ ลำปางฮู้สึกว่าจะยังบ่มี ตะกี้นี้นะ เปิดสายแล้วเนาะ 0808844173 ลำปางใผฟังอยู่ก็โทรมา โทรมา เจริญปอน คือกั๋นไปเนาะ เจ้าแม่ ชัดเจนดีเนาะ ใช่ นะ เจ้า เดินทางปลอดภัยเนาะ เจ้าแม่ สาธุ สาธุ เจ้า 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 แม่คำปัน แสงคำ อันนี้จากอันดอยสะเก็ดนะ เจียงใหม่ เจียงใหม่ ปี้น้องเมืองฝาง ปี้น้องบ้านห้วยงูในอยู่ตางใดแล้ว แม่บุญปันตาเหียง บ่ตื่นแต่ก้า อี่แม่เขานี่ แม่บุญปันตาเหียงนี่ เนาะ แม่บุญปันตาเหียงตางลำปางลูก โยมแม่บัวเย็นจันทบเขานี่ ลำปางนี่ออกก่อ วันนี้เจ๊านี่ มาลังลำปางบ่ตื่นเหียก้า ลำปางมาลังบ่ตื่นเหียก้า อ้อ ตะวามีใผโทรมา อ๋อ บ้านลุกแจ้ห่มนี่ โอ้ หายไปเมินนี่ ฮะ ไหว้สาเจ้า บ้านลุกแจ้ห่มนี่เลี้ยงหลานใหญ่แล้วก้า เดี๋ยวนี้ เจ้า สองแล้วเจ้า ดู 8 ขวบแล้ว 8 ขวบแล้วเนาะ อยู่กับหลานเนาะ เจ้า สำบายดี อากาศแจ้ห่มหนาวก่อ หนาวเจ้า เย็นสบายเจ้า เย็นสบาย หมอกสบายสบายเนี่ยเนาะ เจ้า เดินธุดงค์อยู่ใช่เหรอ เดินธุดงค์อยู่อันตังละปูนอยู่ต๋อนนี้ นั่นเจ้า นั่น นั่นน้อง อันนี้ตั้งอยู่ เจ้า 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 ไหว้สาเจ้า สาธุ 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 ยังลูกใค่หลับอยู่นะ อ้าว เจริญปอนเน่อ ตางเมืองปาน เมืองปาน แม่อันหยังก็ แม่สายพิณลูก แม่สายพิณ เอ๊ะ ดับปิ้งฮะ แม่สายพิณนี่ จาก อันนี้มี อ๋อ เปิ้นฮอมเน่อ เปิ้นฮอม นางปิยะอร ทองหล่อ วัดร่วมบุญไปวัดปากตางเจริญ 350 เออ อันนี้ปิยะอรเป๋นคนโอน เจริญปอน แม่บัวคำ เมืองฝาง เจริญปอน แม่ฮับแล้วเน่อ อ๋อ อยู่ในตี้นอนอยู่ ขวดเขต ขวดเขตนี่ โอ้โห หนาวก่อต้าน เออ ก็พอได้นะแม่ ก็บ่ปอหนาวนักเต้าใด พอทนได้ ระวังก็สบายนะเจ้า อ๋อ บ่เป๋นหยัง แข็งแรงอยู่ โอ้ ติดต๋ามตลอดนะเจ้า ออกก๋ำลังก๋ายตลอด เดินตลอด สบายอยู่ เจ้า ตางเมืองฝางก็ก๋านงานนักเนาะ โอ้ หัน เจ้า วันแม่จงดีเขาป้อมได้ว่างสักวัน เจ้า ขอบคุณอี่แม่เด้อ ขอบคุณแม่บัวคำ เจ้า แม่งอนขี้เหล็กฝาง เออ แม่งอนขี้เหล็กฝาง ปี้น้องเมืองฝางของเฮา สาธุ เจ้า สาธุเจ้า เจ้า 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 เมืองฝางนี่ ตี้ฟังเมืองฝางได้ก็มีชัยปราการเนาะ แม่อาย ท่าตอนปู้นนะ ไปปู้นน่ะ ไปฮิมจะเถิงแม่จันปู้นน่ะ ตี้ฟังวิทยุวัดพระบาทอุดมน้ำบ่อสวาเมืองฝางได้นี่ ฟังกั๋นเยอะอยู่เหมือนกั๋นเนาะ วันนี้ลำปาง เงียบ ก็ขออนุญาตเช็คครับ ลำปางว่าอย่างใด เออ ลำปางอย่างใด บ่ฮับสัญญาณนี่เจ้าเนี่ย ฮะ เออ ลำปางบ่ฮับสัญญาณนี่ เออ เออ ตังฝางยังได้อะ ฮะ ของวัดปากตางเจริญ ของอันคลื่นสีขาวก็บ่ออก เน็ตหลุดกะ ฮะ ดับปิ้งอะ คลื่นสีขาวอะ เออ แล้วก็เมืองฝางเปิ้นฟังได้อย่างใดอะ แล้ววัดฝายหินลูก ฮะ ท่านอาจารย์พระครูวิศวัตรว่าอย่างใด เออ เออ ลำปางนี้บ่มี บ่ได้ฮับสัญญาณ แต่ว่าคลื่นสีขาวก็บ่ สัญญาณดับนี่ เจริญปอนแม่คำนวณ เจ้า วิทยุมันมีนาเจ้า ฮะ วิทยุมันมีเจ้า โอ้ล่ะ อย่างใดนี่ นับตั้งแต่ตุ๊ลุงทองจบไปเห็น 3 โมงอะเจ้า กะ เปิ้นจบกับดับไปเลยเจ้า อ๋อ ฝายหินดับเลย ฝายหิน อ๋อ ฝายหินนี่ เอ๊ะ แต่เมืองฝางฮับอย่างใด มันฮู้นี่ ฮับตังเฟซจ๊ะ เจ้า ก็แม่เปิดวิทยุถ้าตึงมีลำเดียว แม่มาเปิดพอยูทูบเนี่ยกะ อ๋อ แหละ เออ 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 เจ้า ก็ว่า มีเจ้า ตังลำปางเสียงดับปิ้งอย่างใดนี่เนาะ เออ ลำปางก็ฮับจากอันคลื่นสีขาวนะ สีขาวอัน เออ คลื่นสีขาวก็มี ฮัลโหล เจริญปอนน้องไล อันนี้ เออ นะเจ้า อันนี้ฟังฝายหินนะเจ้า อ๋อ ฟังฝายหินล่ะ เออ เจ้า ฝายหิน ฟังฝายหินนะ โอ้ ฝายหินไปเถิงปุ้นเนาะ เจ้า โอ้ สาธุ สาธุเน่อ บุญฮักษาเน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ เจริญปอนแม่กรกมลดอยน้อย จ้า ฟังอยู่จ้า แม่ ฝายหินจ้า ฝายหิน ชัดเจนดีจ้า เออ แสดงว่าสายใต้ไม่ได้ยินนี่เนาะ ฮะ สายหินนี่ ฝายหินนี่เขาเกาะจากไลฟ์สดแม่ จ้า ไม่รู้นะ แม่ฟังวิทยุนะท่าน ใช่ แล้วก็ของปากทางเจริญนี่ ของคลื่นสีขาวนี่ตอนนี้ไม่ได้ยิน เหรอ ทางลำปางเกาะจากคลื่นสีขาวก็เลยไม่ได้เกาะเลย เหรอ แม่ฟังท่านมาตั้งแต่ตี 3 แล้วจ้ะ อ๋อ สาธุ เดินทางปลอดภัยนะท่านนะ ดูแลสุขภาพนะท่านนะ สาธุแม่ บุญรักษาแม่เนอะ จ้า มีโอกาสจะได้เจอกันอยู่ เจอ วันตี้ 11 นี่เจออยู่แล้ว ยังไม่รู้นะ เพราะว่าแม่ทำงานไม่ตรงวันเสาร์วันอาทิตย์เนี่ยท่าน วันจันทร์ใช่ไหมล่ะ วันจันทร์นี่เขาอันนั้นเนี่ย เขาหยุดชดเชยนี่แม่ รัฐธรรมนูญ เดี๋ยวดูก่อนเนาะ เดี๋ยวถ้าหลานเขาว่าง ถ้าหลานเขาหยุด เพราะว่าหลานเขาทำงานไม่ใช่ราชการเนาะ จ้าแม่ สาธุ จ้า ถ้ามีโอกาสจะชวนเขาไปเนาะ จ้า สาธุแม่ จ้า จ้า แม่กรกมล จ้า ดอยน้อย จ้า อ่ะ โอเค จ้า อ้าว ศรัทธาญาติโยมเนอะ ส่วนของวันนี้ถ้าจะเน็ตก้าอย่างก้าเนี่ย ตี้วัดปากตางเจริญน่าจะมีปัญหาน่ะ พอต้นสายมีปัญหาตางอันลำปางก็ปลายสายตี้ฮับสัญญาณก็เลยเงียบไปเนาะ ลำปางเช็คแล้วว่าเป๋นเพลงไปเหียแล้วตะกี้ ปกติลำปางจะโทรมาเยอะอยู่ แต่วันนี้ลำปางเงียบปิ๊งไปเลยเนี่ย มีแต่เพลงเท่านั้นเนาะ ละอ่อนต๋อนเจ๊านี่ก็ฮ้องมันตื่นอะ ศรัทธา น้องนัท น้องแอมก่อนนี่นะ ตี 4 ตี 5 นี่จวนอะ ถ้าเป๋นเมื่อค่ำยามแลงนี่ก็บอกเขาได้อยู่ แต่ต๋อนนี้นี่มันได้เรื่องละนะ ถ้าโทรไปก็รบกวนเขาเปล่าๆ เหลือเวลาแหมมาเต้าใดละ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย เอาตี้ฮับได้ก็แล้วกั๋นเนาะ ได้เปรียบเขาละวันนี้ เอาใผฮับได้โทรมา แม่แลงบ้านทุ่งโป่งเหรอ ฟังอยู่ก่อ ฟังวัดฝายหินอยู่ก่อ แม่แลงนี่ ได้ยินก่อ แม่สายพิณเหรอ แม่สายพิณเปิ้นฟังจากไหนบ่ฮู้กูแต่ ตะกี้นี่แม่คำนวณดินดำเนาะ ตี้เปิ้นฟังอยู่เนี่ย เมืองฝางนี่ก็เกาะจาก เมืองฝางนี่น่าจะเกาะจากฝายหินศรัทธา เมืองฝางนี่ ท่านอาจารย์จำเริญเปิ้นนั่น เปิ้นเกาะจากลิงก์ของวัดฝายหินเนาะ ได้ แต่ของคลื่นสีขาวนี่ฮู้สึกว่าจะเงียบไป น่าจะเป๋นเรื่องระบบไฟ หรือระบบอินเทอร์เน็ตนะ ตี้ หรือไม่ก็เปิ้น กูจะเปิ้นตั้งลิงก์ไว้เนาะ อันนี้คืออาตมาไลฟ์สดอะ ไลฟ์สดมันก็เลย เปิ้นเลยฮับบ่ได้นะ หรือยังไง เจริญปอนแม่ แม่ฟังคลื่นฝายหินนะเจ้า เออนะ ฝายหินได้อยู่ แต่ว่าคลื่นของ ได้เจ็ดอะเจ้า ได้หมดอะ เนี่ย โอ้ เดียวเนี่ยเจ้า อ๋อ เจ้า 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 ขอบคุณอี่แม่เนอะ ไปไก๋เนาะ คลื่นวัดฝายหินนี่เนาะ เจ้า ปะลาน บ้านปะลานดอยสะเก็ดนี่เหรอ อ๋อ เชียงใหม่เจ้า อ๋อ เจ้า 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 อ้าว ขอบคุณท่านพระครู พระครูสมุห์วิศวัตร วรกิจโจ เจ้า ท่านอาจารย์เชื่อมสัญญาณ เกาะสัญญาณหื้อตั้งแต่เจ๊ามาแล้วเนาะ อนุโมทนาขอบคุณท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ เป๋นอย่างสูง แม่ครูธัญญา กศน. เนาะ ทักทายมา เอาอันนี้ 8242 จากตังใด เจริญปอน รับสายแล้ว 8242 ฮัลโหล รับครบไปเลยเจ้า อำเภอแม่อายเจ้า ฮะ ตี้ไหนก็ อยู่อำเภอแม่อาย อ๋อ ดับปุ๊บ ดับปุ๊บไปเลยกะ เลย เดี๋ยวนี้บ่ดังเลย โอ้ ดับปุ๊บแหมเมาะ ไปเลย อำเภอแม่อายเลย เออ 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 ถามอาจารย์เจริญก่อนเลย จะได้ดับปุ๊บไปเลยนะ เนาะ เออ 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 แม่อายดับปุ๊บไปเลย โอ้ สาธุ สาธุ เออ ขึ้นอี่แม่ ออกแอก ออกแอก หออี่แม่ เจ้า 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 โอ้ สาธุนะ ขอบคุณแม่เนอะ เจ้า จ้า เจริญปอน แม่อายดับปุ๊บไปเลย ท่านอาจารย์เจริญ เช็คด่วน เนี่ย อาจารย์เจริญ วัด ม่อนปินเนาะ อยู่ตี้ม่อนปิน อยู่ตี้ดอยพระธาตุม่อนปิน ท่านอาจารย์เจริญ ก็ขอบคุณนะ ศรัทธาญาติโยมตี้โทรมาแจ้งผลก๋านฮับฟังอย่างต่างๆ เนาะ หื้อได้ฮับทราบว่าต๋อนนี้ขณะนี้ สัญญาณตี้ไหนดังพ่องดีพ่อง ตี้ไหนบ่ดีพ่องเนาะ ตี้ลำปางนี่ฮับไม่ได้ เพราะว่าคลื่นสีขาวจากเจียงใหม่ก็ไม่ได้ฮับนะ หรือว่าฮับไม่ได้เหมือนกั๋นนะ ออกอากาศตางไลฟ์สดนะ ศรัทธาเปิ้นจะต้องอันตื่นมาเกาะนะ อย่างตางนี้ ถ้าบ่ตื่นมาก็บ่ได้เกาะละ ถ้าบ่ได้เกาะก็ยาวเนาะ ยาวมาเถิงเจ๊านี่ แต่ของปากตางเจริญ ของอันคลื่นสีขาว อาตมาเช็คผ่อแล้ว เสียงมันบ่เข้าเนาะ ตะกี้นะ เสียงเงียบไปเลย เสียงเงียบไปเลย บ่มีเสียงเข้าเลย ก็เป๋นความขัดข้องตางเทคนิคอะหยังก็ว่ากั๋นไป ได้สื่อสารกั๋นไป เรื่องราวต่างๆ เนาะ ในเรื่องของกิจกรรมตี้อาตมาทำอยู่ในขณะนี้ ก็คือก๋านเดินธุดงค์ จ้วยเหลืองานครูบาอาจ๋ารย์ ตี้จะเกิดขึ้นในวันตี้ 11 เนาะ ตี้วัดปากตางเจริญ งานส่งน้ำ ส่งน้ำพระธาตุ ส่งน้ำพระเจ้าทันใจ๋ ตานห้องน้ำ แล้วก็สืบจะต๋า ต๋อนค่ำต๋อนแลงก็เปิ้นก็จะมีจุดเทียนชัย ปล่อยโคมไฟ แล้วก็ปล่อยโคมไฟ แล้วก็ยังมีกิจกรรมปล่อยโคมไฟ แล้วก็มีสืบ สวดอิติปิโส 108 จบ จากครูบาอาจ๋ารย์ตี้มาจากทั่วทุกภาคของประเทศไทยนะ สี่ภาค ภาคใต้ ภาคกลาง ภาคอีสาน ภาคเหนือ ตี้เปิ้นจะมาเข้าปริวาสกรรมวัดม่อนฤๅษี จะไปร่วมสวดอิติปิโสตี้วัดปากตางเจริญตวย อี่แม่เสียงเงียบไปละ หืม เสียงเงียบไป บ่ได้ยิน เออ เออ นะ เสียงมันหลุดไปก่ะ ของอาจ๋ารย์เจริญนะ เปิ้นเกาะอะ ถ้าจะหลุดไป อ๋อ เจ้า เออ คือว่าตี้อื่นดังอยู่ ตี้นี่ยังอาจจะ เออ มันเป๋นหยัง ดังละ เนาะ ดังละ ดังแล้วก่ะ เจ้า ดังแล้ว ดังแล้ว เออ เดี๋ยวดัง เดี๋ยวหาย ก็น่ะ เหมือนนั้น น้ำมันมันหมดก่ะ เดี๋ยวก็เสียงดังส่งๆ เดี๋ยวก็เสียงดับไป เออ อาจ๋ารย์เจริญ อาจ๋ารย์เจริญ มอนิเตอร์ควบคุมอยู่ อ๋อ เจ้า สาธุเน่อ เจ้า สาธุ สาธุ เช่นเดียวกั๋นเจ้า สาธุ ขอท่าน บุญฮักษา ปลอดภัยเน่อ เดินทางปลอดภัยอยู่ดีมีสุข เจ้า ต๋อนนี้บ่ใค่หนาวเนาะ เจ้า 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 อ่ะ ฮับต่อ เจ้า โยมแม่จันทร์ศรีสุขา ปุ้นแจ่งหัวลินฝางปุ้น ศรัทธาญาติโยมเนาะ ก็ขอบคุณเนาะ ศรัทธาญาติโยมตี้ติดต๋ามฮับฟังได้เนาะ ก็ยังแควนมีเปื้อนอยู่ คุณโยมนำพา สิวิจีเนาะ สิวิจี คุณโยมนำพา ตะวานี้ใส่บาตรอยู่เนาะ บ้านหยังก็สันดอนมูล ก็ว่าศรีดอนมูลเนาะ ต๋ำบลบ้านปวง ก็ปะกั๋นตี้ระหว่างตางตี้คงจะเป๋นคนตี้อันเปิ้นว่า อาจ๋ารย์ผ่านไปตางปู๊นสักกำนั้น อันนี้นะ คุณโยมนำพาเปิ้นบอกว่าเปิ้นดูตางเฟซบุ๊กเนาะ เปิ้นได้หันว่าอาตมาเดินมาตางนี้ ก็พร้อมกับโยมแม่ของเปิ้น เป๋นแฟนรายก๋าน เป๋นแฟนรายก๋านตางวิทยุตวย แล้วก็ติดต๋ามเป๋นเปื้อนกั๋นตางเฟซบุ๊กตวย หลายต้านหลายคน แม่จันทากองคำมูลเน่อ อนุโมทนาโยมแม่จันทา เข้ามาชม วัดสารภีพระเจ้าล้านเหรียญ โอ้ ถวายความเคารพครูบาอาจ๋ารย์ คุณโยมเปียรศรีปทุมธา นายประสานศรีตระรัศมี คุณโยมบุญเรือง คุณแม่พิสมัย แม่อุ๊ยน้องแฮกเกอร์นะ อนุโมทนาทุกท่านทุกคนเนอะ เข้ามาฮับชมอยู่ คุณโยมหลายท่านหลายคน เข้ามาฮับชม บางพ่องก็อันชมตางเฟซบุ๊ก บางพ่องก็ไปชมตางยูทูบนะ ยูทูบก็มีนะศรัทธา ตางวัดฝายหิน ท่านพระครูสมุห์วิศวัตร วรกิจโจ เวลาอาตมาออกรายก๋าน แบบนี้ท่านอาจ๋ารย์ก็ตัดลงยูทูบตวย ตัดต่อลงไปยูทูบ เพื่อประโยชน์สำหรับคนตี้เปิ้นต้องก๋านติดต๋ามย้อนหลัง หรือว่าเข้าไปค้นหาในยูทูบได้ ถ้ายูทูบมันจะบ่หายไปไหน ถ้าเฟซบุ๊กนี่ก็ประมาณ 30 วันมันก็หายละศรัทธา มีเรื่องใหม่เข้ามา อันนั้นตี้อยู่ก็หายไป แต่ถ้าลงในยูทูบนี่มันบ่หาย ก็ไปสืบค้น ไปดูย้อนหลังก็ได้เนาะ ใผมีเวลาไปดูย้อนหลัง ไปติดต๋ามย้อนหลังได้ ก็ฝากงานไว้เนาะ ศรัทธาญาติโยมตังหลาย งานช่วงนี้ก็บ่มีหยังนักเต้าใดเนาะ ออกวัดศาลาพระเจ้าหลังจากเสร็จกฐินแล้ว ก็มีเริ่มนี้เป๋นงานแรกเนาะ งานวัดปากตางเจริญ วันตี้ 11 เนี่ย ก็เป๋นงานประจ๋ำปี๋ ทุกปี๋ 11 ธันวา แต่ปี๋นี้จะมีพิเศษมาในเรื่องของก๋านตานห้องน้ำ เนื่องจากว่าตี้ผ่านมาห้องน้ำห้องท่าของวัดปากตางเจริญเนี่ย ก็มีอยู่ พอสมควร แต่ว่ายังบ่นักปอตี้จะเพิ่มเนาะ บ่าเดี่ยวท่านอาจ๋ารย์สร้างเพิ่มแหม 10 ห้อง แล้วก็ตี้มีอยู่แล้วก็จะปรับปรุงหื้อมันอยู่ในสภาพตี้พร้อมใจ๊งานได้แหม ก็หลายห้องอยู่ รวมๆ อยู่ประมาณ 30 ห้องศรัทธา ตี้จะเอาไว้รองรับศรัทธาญาติโยมตลอดเถิงครูบาอาจ๋ารย์ตี้จะมาร่วมบุญในวันตี้ 11 เดือนธันวาตี้จะเถิงนี้เนาะ มีญาติโยมหลายท่านตวยกั๋นตี้โอนปัจจัยฝ่ายอันไปฮอมในโครงก๋านธรรมยาตราเพื่อสนองงานครูบาอาจ๋ารย์ของอาตมาในครั้งนี้ อาตมาก็บอกว่าโอนไปตี้วัดปากตางเจริญเลย เปิ้นโอนไปแล้วเปิ้นก็แจ้งมาบอก ก็ขอบคุณเนาะ ทุกท่านทุกคนตี้ฟังรายก๋านแล้ว อยากสนับสนุนงานตี้อาตมาทำอยู่ เดินธุดงค์เพื่อจ้วยงานครูบาอาจ๋ารย์ ศรัทธาญาติโยมก็ฝากให้ฝากฮอมมา บางพ่องก็แสดงความประสงค์ว่า วันตี้ 11 อี่แม่ตึงไปอยู่แล้ว เอาไปพบปะกั๋นปู๊นเนาะ เอาไปฮอมอาจ๋ารย์ตี้ปู๊นเนาะ นะ ก็ต๋ามนั้นเนาะ โอเคได้เลย อย่างอั้นซ้ำสะดวก อาตมาก็ยินดีตี้ศรัทธาญาติโยมจะมาพบมาปะกั๋นในวันตี้ 11 พบปะกั๋นแน่นอนวันตี้ 11 ตี้จะเถิงนี้ ตี้วัดปากตางเจริญ อาตมาจะเดินทางไปเถิงหั้นประมาณ 9 นาฬิกาศรัทธา บางพ่องบางคนก็จะมาเถิงแต่เจ๊าเลยเนาะ ปี้น้องลำปางนัดหมายกั๋นมาว่าจะออกจากลำปางสักตี 5 อี้นะ วันนี้บ่ได้ยินเสียงเนาะลำปาง บ่เป๋นหยังเนาะ แมลงบึดก็ปะกั๋นเอา ปี้น้องลำปางเฮา เพราะว่าสัญญาณมันธรรมดาเนาะ อินเทอร์เน็ตกับก๋านจัดรายก๋านแบบนี้เนี่ย บางครั้งบางทีก็เป๋นปัญหาในส่วนของเทคนิค เทคนิค คนตี้ดูแลเทคนิคต่างๆ นี้ อาจจะมีปัญหาระบบไฟ ระบบอินเทอร์เน็ตกา อย่างกาของเปิ้น ก็ทำหื้อฮับสัญญาณบ่ได้ ก็ได้ไปบางสถานีเนาะ บางสถานี อย่างเช่นสถานีวัดฝายหินนี่ก็เป๋นแม่ข่ายฮับสัญญาณไปหื้อในขณะนี้ ก็ต้องขอขอบคุณเนาะ ตางวัดฝายหิน ขอบคุณวัดฝายหินเป๋นอย่างสูง ท่านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ สหธรรมิก สหพรหมจารี ตี้เป๋นครูบาอาจ๋ารย์ตี้น่าเคารพนับถือเนาะ จ้วยก๋านจ้วยงานของเครือข่ายคลื่นสีขาวมาโดยตลอด มาก๋านถ่ายทอดก็ดี อะหยังก็ดีเนี่ย รับผิดชอบดูแลหื้อ ต้องขอขอบคุณเนาะ วัดฝายหิน ท่านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ เอาละ ศรัทธาญาติโยมตังหลายเนาะ ก็วันนี้ก็ขอนำรายก๋านจากลาศรัทธาญาติโยมไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดีบังเกิดมีแก่ศรัทธานาบุญท่านเจ้าตังหลาย หื้อศรัทธาอี่ป้ออี่แม่อยู่ดีมีสุขเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง